ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިހާރު ކުރިޔަށް ގެންދާ ޝަރީއަތުގެ މަޖިލިސްގެ މި ކޯޓު ގަޒިޔާ ނަންބަރު 2022/HC-A/122 ނަންބަރު ގަޒިޔާ ގުޅިގެން ކުރިޔަށް ގެންދާ ޝަރީއަތުގެ މަޖިލިސް. މި ގަޒިޔާ އިސްތިއުނާފް ކުރާ ފަރާތަކީ ފާތުމަތު އިފާޝާ، ގއ. ވެނީޒިޔާ، މާލެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ކޮރަލް އައިލެންޑް ރިސޯޓްސް މޯލްޑިވްސް. އިސްތިއުނާފް ކުރެވިފައިވަނީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 181/VTR/2021 ނިމުން. ޝަރީއަތު މަޖިލިސް ކުރިޔަށް ދާއިރު މައްސަލަ ބަލާ ބެންޗުގެ ރިޔާސަތުގަ އަޅުގަނޑު ހުސެން ޝަހީދު އަދި އަޅުގަނޑާއެކުގަ ފަނޑިޔާރު މުހައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ހުސެން މަޒީދު ބައިވެރިވެވަޑައިގަންނަވާ. ބައިވެރިން ތައާރަފް ވުމަށްޓަކާ ފުރުސަތު އަރުވާނަން ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ފާތިމަތު ހަލީމް، އަޅުގަނޑުގެ އައިޑީ ކާޑް ނަންބަރަކީ A000501. އަޅުގަނޑު ހާޒިރުވެ މިހިރީ އިސްތިއުނާފް ކުރާ ފާތިމަތު އިފާޝާގެ ވަކީލެއް ގޮތުގަ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތް. ކުރާ ފަރާތުން ތައާރަފެއް ނުވާތީ. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު އިފާޝާ، A053843. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ނަމަކީ މުހައްމަދު ޝިފާޒް، އައިޑީ ކާޑް ނަންބަރަކީ A157756. އަޅުގަނޑަކީ އިސްތިއުނާފް ރައްދުވާ ކޮރަލް އައިލެންޑް ރިސޯޓްސް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ވަކީލް. އަދި އަޅުގަނޑާއެކު މި ޝަރީއަތު މަޖިލީހުގަ އަޅުގަނޑުގެ އެހީތެރިއެއް ގޮތުގަ އުސްތާޛާ ޝަފާ އިބްރާހިމް ބައިވެރިވެލައްވާ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މި މައްސަލައިގެ އަޑުއެހުންތަކެއް މީގެ ކުރިން ބާއްވާފަ ވަނީ. އަދި އޭގެ އިތުރަށް އެ އަޑުއެހުމަށް ފަހުގަވެސް މައްސަލަ ތާވަލު ކުރެވުނު ގާތްގަނޑަކަށް ހަތަރު ފަހަރު ތަފާތު އެކި ސަބަބުތަކާ ހުރެ ކެންސަލް ވެފަ މި ވަނީ. އަޅުގަނޑުމެން އެންމެ ފަހުން ބޭއްވުނު އަޑުއެހުމުގަ މި ޖަވާބު ހުށައެޅުން ކުރިޔަށް ގެންދެވިފަވާ ކަމަށް އަޅުގަނޑު ރިކޯޑްސްތަކުން މި ދައްކަނީ. ޖަވާބު ފޯމުގެ ފުރަތަމަ ނުކުތާގެ ތަފްސީލު ހުށައަޅާ ނިމިފަވާ ކަމަށް. އަދި މިއަދު މި ދެވަނަ ނުކުތާއިން ފެށިގެން ކުރިޔަށް ގެންދަން ނިންމިފަވާނެ. އެހެން މިއަދު އަޅުގަނޑުމެން ފުރަތަމަ ޖަވާބުގެ ބައި ކުރިޔަށް ގެންދާނެ. ކުރިޔަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ނަމަކީ މުހައްމަދު ޝިފާޒް، ކޮރަލް އައިލެންޑް ރިސޯޓްސް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ވަކީލެއްގެ ހައިސިއްޔަތުން. އިއްޒަތްތެރި ފަނޑިޔާރު، އެންމެ ފަހުން ދުވަހު ދެވަނަ ނުކުތާ އަޅުމެންނަށް ނިންމާލެވުނު. ތިންވަނަ ނުކުތާ ހަމަޔަށް ދިޔައިރު ވަގުތު ނެތިގެން އަޅުމެން އެހެން ދުވަހަކަށް ފަސްކޮށްލަން ޖެހުނީ. ކިހިނެއްތޯ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ރިކޯޑްސް އެގޮތަށްތޯ؟ އަޅުގަނޑުގެ ރިކޯޑްސްތަކުން ދެވަނަ ނުކުތާ ފަށާ ގޮތަށް އިނީމަ ހަމަ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކަށް މާބޮޑަކަށް ސާފެއް ނުވޭ ވަކި ހިސާބަކުން، ދެވަނަ ނުކުތާގެ ވަކި ހިސާބަކުން އަސްލުގަ ނިންމާލި ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަ ކުރެވެނީ. ދެން އެއްކޮށް ކޮމްޕްލީޓް ނުވެ، އެހެންނަމަވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އެ އެއްކޮށް ހުށައެޅިފަވާ ކަމަށް ގަބޫލުފުޅު ކުރެއްވޭ ކަމުގަ ވައްޖިއްޔާމު ތިންވަނަ ނުކުތާއެކު ކުރިއަށް ދިޔުން ރަނގަޅުވާނެ ކަމަށް ފެންނަ ކަމުގަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ކުރިޔަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފީ ދެވަނަ ނުކުތާއާ ގުޅިގެން އަޅުމެން އެންމެ ފަހުން ދުވަހު ފާހަގަކުރި ކަންކަމަކީ އެ ނުކުތާގަ އަޅުމެން ދޭން އޮތް ރައްދު. އެހެންމަ އޭގެ އިތުރަކަށް އަޅުމެން އެ ނުކުތާއާ ގުޅިގެން ކަމެއް ފާހަގަކުރާކަށް ނެތިން. އެދުވަހު އަޑުއެހުމުގަ ވަރަށް ތަފްސީލް ގޮތެއްގަ އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއާ ދެވަނަ ނުކުތާއާ ގުޅިގެން އަޅުމެން ވާހަކަ ދައްކާފަވާނެ. އިސްތިއުނާފީ ތިންވަނަ ނުކުތާއަށް އަޅުގަނޑު ޖެހިލާނަން. އިސްތިއުނާފީ ތިންވަނަ ނުކުތާ ގޮތުގަ ބަޔާންކޮށްފަ މިވަނީ، ނުކުތާގަ ބަޔާންކުރަނީ އިސްތިއުނާފް ކުރާ ފަރާތް މޭ 2020ން ޖުލައި 2020އަށް ވަޒީފާ އަދާކުރިކަން އެނގެން އޮތަތީ، އެންމެ ފަހުން އިސްތިއުނާފް ކުރާ ފަރާތަށް މުސާރަ ގޮތުގަ ދީފައިވާ 6000 ރުފިޔާގެ ނިސްބަތުން މޭ 2020ން ޖުލައި 2020އަށް ޖުމްލަ 18,000 ރުފިޔާ ނަގައިދިނުމަކީ އެންމެ އަދުލުވެރި ގޮތްކަމަށް ނިންމާފަވަނީ އެއްވެސް ޝަރުއީ އަދި ގާނޫނީ ސަބަބެއްގެ މައްޗަށް ބުރަވެގެން ނޫންކަމާއި، މި ނިންމުމަށް ވާސިލުވެފައިވަނީ މައްސަލަ ކަންހިނގާފައިވާ ގޮތާ މައްސަލާގަ ހުށަހެޅި ހެކިތަކަށް ރިއާޔަތްކުރުމެއް ނެތިކަން. އިއްޒަތްތެރި ފަނޑިޔާރު، ރަނގަޅު ވާހަކަފުޅެއް. އެ ވިދާޅުވި މަސްތަކުގެ 6000 ރުފިޔާ ނަގާދޭން ޖެހޭ ކަމަށް ޓްރައިބިއުނަލުން ނިންމާފަ އެބަވޭ. ޓްރައިބިއުނަލުން ނިންމާފަ ނިންމެވުން ޓްރައިބިއުނަލްގެ 9.4، ނިންމެވުމުގެ 9.4ގަ ތަފްސީލްކޮށް ބަޔާން ކުރައްވާފަ އެބަވޭ. ޓްރައިބިއުނަލުން ފާހަގަކުރައްވާފަ ވަނީ އަދި އަޅުމެން ވެސް މި ނުކުތާ ގުޅިގެން ހުށަހަޅަން އޮތް ދިފާއަކީ ނުވަތަ ޖަވާބަކީ، ވަޒީފާގެ މަސްއޫލިއްޔަތުތަކަށް އަދި ވަޒީފާގެ ސްކޯޕަށް އެފަރާތުން އަޅުމެންނަށް ހުއްދަ ދީގެން އެ ކޮންސެންޓް ލެޓަރެއްގަ ސޮއިކުރެވިގެން ބަދަލުތަކެއް ގެނެވުނު. އެންމެ ކުރިން އެފަރާތަކީ ރިސޯޓްގެ ވަކި ހާއްސަ މަސައްކަތެއް ކުރުމަށް އައްޔަން ކުރެވުނު ފަރާތެއް. އަޅުމެން ހަމަ ކުރިން ވެސް ހަވާލާ ދެވުނު ނޯޓިސްގަ ބަޔާން ކުރާ ގޮތަށް، އެފަރާތުން އަޅުމެންނަށް ޑިސްކްރިޝަނަރީ، އަޅުމެންގެ ޑިސްކްރިޝަންގަ މި މުސާރައިގެ ސްކޯޕަށާ ވަޒީފާގެ ތޮބިއްޔަތަށް ބަދަލު ގެނައުމުގެ ހުއްދަ އެފަރާތުން ދީފަ އެބަވޭ. އެ ސަބަބާ ހެދި އެ ވަޒީފާގެ މަސްއޫލިއްޔަތުތަކާ އަދާކުރަމުން ދިޔަ ގޮތާ މި އެންމެހާ ކަމަކަށް ބަދަލުތަކެއް ގެނެވިގެން ދިޔަ. އަދި ހަމައެއާއެކު އެންމެ ފަހުން ދެވިގެން ދިޔަ މުސާރައަކީ 6000 ރުފިޔާކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. އެ ސަބަބަށްޓަކާ ޓްރައިބިއުނަލުން ނިންމެވީ އޭގެ ކުރިން 6000 ރުފިޔާގެ ކުރިއަށް ވެސް ވަޒީފާގެ ކުރިން ދެވުނު މުސާރައިން އުނިކުރަމުން ދިޔަ އުސޫލުތަކަކީ އަޅުމެން ފަރާތުން ސޮއިކުރި ލިޔުމުގަ ބަޔާންކުރާ ހަމަތަކުގެ މަތިން ކުންފުންޏަށް އެ ބާރު ލިބިގެން އުނިކުރެވުނު ތަކެއް ކަމަށް ޓްރައިބިއުނަލަށް ފެންނަ ކަމަށް. ހަމަ އެ ބީދައިން 6000 ރުފިޔާއަށް މުސާރަ ތިރިކުރެވިފަ ވަނީ ވެސް ހަމަ އެ އުސޫލުން ކަން ޓްރައިބިއުނަލަށް ފެންނަކަން އަދި ގަބޫލު ކުރެވޭކަން. އަޅުމެން މި ނުކުތާގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، 6000 ރުފިޔާގެ މުސާރައަކީ އެފަރާތުން އޭރު އަދާކުރައްވަމުން ގެންދެވި މުސާރަޔާ ބަލާފަ، އަދި މަސައްކަތުގަ އުޅުއްވަން ޖެހޭ ވަގުތާ ބަލާފަ، އަދި ހާއްސަކޮށް އޮފީހަށް ހާޒިރުވުމަކާ ނުލާ، ގޭގަ ހުންނަވައިގެން ކުރައްވަން ޖެހޭ ކުޑަކުޑަ ކަމަކާ ބަލާފަ، އެކަށީގެންވާ މުސާރައެއް ކަމަށް ކުންފުންޏަށް ފެނުނު، ކުންފުންޏަށް ގަބޫލު ކުރެވިގެން ދިޔަ. އެ ހާލަތުގެ ގޮތުން ކޮވިޑްގެ ހާލަތުގަ އެހެން މުވައްޒަފުންނަށް ދެވުނު މުސާރަޔާ އަޅާ ބަލާއިރުގަ، މި މުސާރަޔަކަށް އެފަރާތުން ވަޒީފާ އިސްތިއުފާ ދެއްވުމާ ހަމަޔަށްވެސް މި މުސާރަޔަކަށް އަދި އޭގެ ކުރިން ދެވުނު މުސާރަޔަކަށްވެސް މި އެއްވެސް މިންވަރެއްގެ އޮބްޖެކްޝަނެއް ނުވަތަ މި ހިލާފެއް އޮވެގެން ކުންފުންޏަށް އޭގެ ޝަކުވާއެއް ވަޒީފާ އުޅުއްވިއިރަކު މުސާރަ ލިބުނުއިރަކު ކުރައްވާފައެއް ނުއެއްވޭ. އެހެންމަ އެ ސަބަބަށްޓަކާ އަޅުމެން މި ފަހުން ބޭއްވުނު އަޑުއެހުމުގަސް ފާހަގަކޮށްފަވާ ފަދައިން ވަޒީފާ އަދާކުރަމުން ދިޔައިރުގަ އެ މުސާރަ އެފަރާތުން ވެސް ހަގީގަތުގަ ރުހިފަވާ ކަމަށް ބަލަން ޖެހޭ. ވަޒީފާއިން ވަކިވުމަށް ފަހުގަ ނުވަތަ އިސްތިއުފާ ދެއްވުމަށް ފަހުގަ ތިމަންނަ ދޭންޖެހޭ މުސާރައެއް ނޫނޭ. ކުރިން ސޮއިކުރެވުނު ލިޔުމަކީ ތިމަންނަ އެ އޮތް އެއްޗެއް އެނގިގެން ސޮއިކުރި ލިޔުމެއް ނޫނޭ. އެ ބީދައިން ވާހަކަ ދެއްކުމުގެ ހައްގެއް މިހާރު އެފަރާތަށް އޮންނާނެ ކަމަކަށް އަޅުމެން ގަބޫލު ނުކުރަން. އެހެންމަ މި އުސޫލުގެ މައްޗަށް ބިނާކޮށް 6000 ރުފިޔާގެ މުސާރަޔަކީ އެފަރާތަށް އެކަށީގެންވާ އަދުލުވެރި މުސާރައެއް ކަމަށް އަޅުމެން ދެކެން. މި ދެންނެވުނު ލިޔުމުން އަޅުމެންނަށް ލިބިދެވޭ ބާރާ އަދާކުރަމުން ދިޔަ ވަޒީފާޔާ، ވަޒީފާގެ ތޮބިއްޔަތަށް، ވަޒީފާ އަދާކުރި ގޮތުގެ މައްޗަށް ބިނާކޮށް. އެއީ އަޅުމެން އެ ނުކުތާގަ ދޭން އޮތް ޖަވާބަކީ. ޖުމްލަ ގޮތެއްގަ އަޅުމެން ފަރާތުން އެދެނީ، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން މި މައްސަލާގެ ނިންމަވާފަ ނިންމެވުމަކީ ރަނގަޅު ނިންމެވުމެއް ކަމަށް ކަނޑައަޅާ ދެއްވުމަށް އަދި ޓްރައިބިއުނަލްގެ ހުކުމަށް ތާއީދު ކޮށްދެއްވުމަށް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ޖަވާބާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކުރަން ބޭނުންވާ ކަންކަން ފާހަގަކުރުމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދެންމެ ފާހަގަކުރި ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ފަހުން އެ ހުށަހެޅުއްވި ނުކުތާގަ ވަޒީފާ ބަޔާނަށް ބަދަލުގެނައި ވާހަކަ ކޮންމެސް ވަރަކަށް ފާހަގަކުރައްވާފަވާތީ ހަމަ އަޅުގަނޑު ސުވާލެއް ކޮށްލަން ބޭނުންވޭ. އެއީ އެގްޒިބިޓް 2ގެ ގޮތުގަ އަޅުގަނޑުމެން މި ހުށަހަޅާ 19 މާޗް 2020ގެ ލިޔުމުގަތޯއޭ އަސްލުގަ އެ ވަޒީފާ ބަޔާނަށް ނުވަތަ މަސްއޫލިއްޔަތަށް ބަދަލު ގެނެސްފަ މިވަނީ. އެއީ ޓްރައިބިއުނަލްގެ ނިންމެވުމުގަ އޭރުގަ އެބޭފުޅުން ދެއްކި ވާހަކަތަކަށް ރިއާޔަތް ކުރައްވާފަކާ ޓްރައިބިއުނަލަކުން އެއްވެސް އިރަކު ނިންމާފައެއް ނުވޭ މި މަސައްކަތް ނުކުރާ ކަމަކަށް. އެ ހަމަ ކަނޑައެޅިގެން ޓްރައިބިއުނަލްގެ ނިންމެވުމުގަ ވަރަށް ސާފުކޮށް އެބަ ބަޔާން ކުރޭ އިފާޝާގެ ފަރާތުން އޭރުގަ ކުރަމުން ދިޔަ މަސައްކަތްތައް އެގޮތުގަ ކުރަމުން ދިޔަ ކަމުގަ. އެ މި ޓްރައިބިއުނަލްގަ ނެންގެވި އެއް ނުކުތާއެއް އެއީ އެފަރާތުން މި ތިމަންނަމެންނަށް މި ފައިސާ ނުލިބިގެން ކާށި ވިއްކައިގެންނާ އެނޫން ކަންތައްތައް ކުރަން ހަވާލުކޮށްގެން އެކަން ނުކުރުމުގެ ސަބަބުން އެއީ އިތުރަށް ދޭންޖެހޭ ފައިސާއެއް ނޫން ކަމަށް ވިދާޅުވެ، އެ ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް ދެއްކެވި ނަމަވެސް ޓްރައިބިއުނަލުން އެ ނުކުތާގަ ގޮތެއް އެބޭފުޅުން އެ ދެއްކެވި ވާހަކަތަކަށް ރިއާޔަތްކޮށް ގޮތެއް ކަނޑައަޅުއްވާފައެއް ނުވޭ. އެހެންމަ އަޅުގަނޑު ހިތުން މި އެގްޒިބިޓް 2ގެ ގޮތުގަ މި ހުށަހަޅާފަ މިވާ ލިޔުމުގައޭ ކީއެއް ވަޒީފާގެ ބަޔާނަށް ބަދަލުގެނައުން ކަމަށް ދޭހަވާ ލިޔުމެއް ކަމުގަ އަޅުމެން ގަބޫލެއް ނުކުރަން. އެހެން އެ ވާހަކަ ހަމަ ފުރަތަމަ ކަމެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން. ދެން އެކަން ފަހުން ސާފުކޮށްލަ ދެއްވިއްޔާ ވަރަށް ރަނގަޅު. ވަޒީފާ ބެހޭ ބަޔާނަށް ގެނައި ބަދަލަކީ ކޮބާތޯ އިނގޭތޯ. ދެން ޝަކުވާ ނުކުރޭ ކަމަށް ވިދާޅުވެފައި އިންއިރުގަ ދެ ފަހަރެއްގެ މަތިން ސިޓީއެއް ވެސް ފޮނުވާފަ އެބަ އޮވޭ ސެޕްޓެމްބަރު މަހުއާ އަދި ނޮވެމްބަރު މަހުގަ. އަދި އޭގެ އިތުރުން ޓްރައިބިއުނަލްގެ ހެކިބަހުގެ ދެއްކާފަ ހުރި ވާހަކަތަކަށް ބަލާއިރުގަ ވެސް ޝަކުވާ ކުރިކަމާ އެކަން އިނގޭކަން ވެސް ވަޒީފާ ދެއްވި ފަރާތުގެ ފަރާތުން އަނެއް އޭރު ޓްރައިބިއުނަލަށް ވަޑައިގެންނެވި ބޭފުޅުން އެބަ އޮވޭ ވިދާޅުވެފަ. އެހެންމަ ފެކްޓްސް އޮޅުވާ ނުލައްވާށޭ، އެކަން އެގޮތުގަ ހުރިކަން. އަދި މިދެންނެވިހެން ކުރިން އެ ފޮނުވި ދެ ސިޓީގެ ޖަވާބުގަ ވެސް އެއްވެސް މިންވަރަކަށް މި ތިމަންނާމެން މުސާރައެއް ދީފަ މިވަނީ 6000 ރުފިޔާޔަށޭ، އެއީ ތިޔަ ފަރާތުން ކުރެއްވި މަސައްކަތުގެ ތިމަންނަމެން ގަބޫލުކުރާ އުޖޫރޭ. މިހެން ވިދާޅުވެ އެއްވެސް އިރަކު ނެތް މި ޖަވާބެއްވެސް ދެއްވާފަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑަށް ހީވާ ގޮތުގަ ވަޒީފާ ބެހޭ ގާނޫނުގެ އެ ވަރަށް މުހިއްމު އެއް މަގްސަދު ކަންނޭނގެ އެއީ މިމީހަކަށް ލިބޭ އުޖޫރައެއް ކުރިޔާލާ އެނގިގެން ދިޔުން. މިހާރު މި މައްސަލައިގަ ކަން ހިނގާފަ ގޮތަށް ބަލާއިރުގަ މި އޮންނަނީ ވަޒީފާ އަދާކޮށް ނިމުނީމާ، އެމްޕްލޯޔަރަށް ފެންނަ މިންވަރަކަށް މިއަދު ތިމަންނާ ދޭނީ 200 ރުފިޔާއޭ. އެ ބީދައިން މުސާރަ ދެމުން ގެންދިޔަ ތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އެހެމަ އެއަކީ އަދި ކިތަންމެ ވަރަކަށް ތިމަންނާމެންނަށް ގަބޫލު ކުރެވޭ މިންވަރެކޭ. ނޯ. ގަބޫލު ކުރެވޭ މިންވަރަކަށް ވެގެނެއް ނުވާނެ. އެއީ ދެފަރާތަށް އެއްބަސް ވެވިގެން ލިބެންޖެހޭ މުސާރައެއް ނުވަތަ ކަނޑައެޅޭ އުޖޫރައެއް ކަން މި ވާންޖެހެނީ. އެއީ ކޮންސިޑަރޭޝަންއަކީ ގާނޫނުގައި ކަނޑައެޅިގެން އެއްބަސްވުމުގަ އޮންނަން ޖެހޭ މާއްދާއެއް ކަމުގަ ވާއިރު، އެއަށް ބަދަލެއް އަންނަ ކަމުގަ ވެއްޖިޔާ ސަރީހަކޮށް އެ އަންނަ ބަދަލެއް އިނގެން އެބަ ޖެހޭ. އެހެމަ މި އަޅުމެން މި ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލާ ބައެއް ކަންކަން. ދެން އޭގެ އިތުރަށް އިއްޒަތްތެރި ފަނޑިޔާރު ދެ ނުކުތާގެ މައްޗަށް މިހާރު ހަގީގަތުގަ މި މައްސަލައިގަ މި ޑިސްޕިއުޓެއް ނުވަތަ ހުސޫމަތެއް އުފެދިގެން މި އުޅެނީ. ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އޭރުގަ ރަޖުއީކޮށް މި މައްސަލައިގަ މި އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ގާނޫނު ތަތުބީޤު ކުރެވިދާނެތޯ ނުވަތަ ނޫންތޯ މި ސުވާލާ އަދި އެއްބަސްވުމެއްތޯ ނުވަތަ ނޫންތޯ 19 މާޗް 2020ގަ މި ސޮއިކުރެވިފައިވާ ލިޔުމަކީ. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު އަލިއަޅުވާލާނަން، އަޅުގަނޑު ފުރަތަމަ މި ފާހަގަކުރި ނުކުތާ އެއީ، އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ގާނޫނަށް މި މައްސަލަ ތަތުބީޤުކޮށް ގޮތެއް ނިންމިދާނެތޯ ނުވަތަ ނޫންތޯ. މިއާ ގުޅޭގޮތުން ދެކޭ ވާހަކަތަކަށް ބަލާއިރުގަ، ޓްރައިބިއުނަލްގެ ނިންމެވުމުގަ އެ ގާނޫނުގެ ތިންވަނަ މާއްދާގަ މި އޮންނަނީ ގާނޫނަށް އަމަލު ކުރުމުގެ މުއްދަތު ބަޔާންކުރާ މާއްދާއަށް ހަވާލާދީ އެބަ ވިދާޅުވޭ، މިއަކީ އޭގެ ފަހުން ހިނގާ ކަންތައްތަކަށް ވެސް ތަތުބީޤު ކުރެވިދާނެ ކަމެއް ކަމުގަ. އެހެންނަމަވެސް ހަމަ 47 ވަނަ މާއްދާގަ އެބަ އޮވޭ ބުނެފަ، މި ގާނޫނު އަމަލު ކުރަން ފަށާނީ މި ގާނޫނު ގެޒެޓްކޮށް ކުރެވޭ ތާރީހަށް ފަހުގައޭ. އިނގޭތޯ؟ ތަސްދީޤުކޮށް. އަޅުގަނޑު މާނަކުރުމުގެ ހަމަތަކުގެ ގާނޫނުގެ 12 ވަނަ މާއްދާގެ ބާގަ މި އޮންނަ އިބާރާތް އަޅުގަނޑު ދަންނަވާލާނަން. ފުރަތަމަ ކަމަކަށް، ގާނޫނު އެކުލަވާލި ދުވަހުން ފެށިގެން ކުރިއަށް ހިނގާ އެއްޗަކަށް ނުވުމާއި، ގާނޫނު ތާރީހުގެ ކުރިން ހިނގާފާ ކަންކަމަށް ހިނގާނެ އެއްޗަކަށް އެ ގާނޫނު ނުވުން. މި އާއްމު އުސޫލަކީ. އިނގޭތޯ؟ މާނަޔަކީ، ގާނޫނު އެކުލަވާލި ދުވަހުން ފެށިގެން ކުރިއަށް މި އެއްބައި. ދެން މި އޮންނަނީ ގާނޫނު ތާރީހުގެ ކުރިން ހިނގާފާ ކަންކަމަށް ހިނގާނެ އެއްޗަކަށް އެ ގާނޫނު ނުވުން. މިތަނުގަ ވެގެން މި އުޅޭ ގޮތަކީ، ގާނޫނެއް އައުމުގެ ކުރިން، އޭގެ މާ ކުރިން ހިނގާފަ އޮތް ހާދިސާއެއްގަ ނުވަތަ އޮތް ލިޔުމެއްގަ ގާނޫނެއް އަންނާނެ ކަމަށް އެންވިސާޖް ކުރައްވައިގެން ގޮތެއް ނިންމެވުން. މާނަޔަކީ، 19 މާޗް 2020ގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އެނގިވަޑައިގަންނަވާ އެބަ އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ގާނޫނުގެ ނުވަވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މި ފިޔަވަޅު އެޅޭނެކަން. އޭރު އަދި އެ ގާނޫނު ވުޖޫދަށް އައިސްފައެއް ނުވޭ. އަޅުގަނޑު ހިތަށް އަރަނީ މީ ކޮންމެސް ކަހަލަ ސޫތްސޭޔަރސް ނުވަތަ ފިއުޗާ ޕްރެޑިކްޓް ކުރައްވާ ބައެއް ބާއޭ މީކީއޭ. އެއީ އެ ގާނޫނުގެ ދަށުން އެ ފިޔަވަޅު އެޅެން. މާނައަކީ ގާނޫނަކީ ކުރިއަށް ހިނގާ އެއްޗެކޭ މި ބުނާ ބުނުމުގެ މާނަޔަކީ އޭގެ ޒާތުގަ ގާނޫނުގަ ހުންނަ އިޖުރާއަތްތަކެއް އޭގެ ޒާތުގަ އަމަލު ކުރަން ވެސް އިނގޭނީ އެ ގާނޫނު އައިމައޭ. މިހާރު 19 މާޗް 2020ގަ ނިންމާފަ އޮތް ނިންމުމެއްގަ ނުވަތަ ސޮއިކުރައްވާފަ އޮތް ލިޔުމެއްގަ އޮތް އެއްޗެއް އެއީ އޭގެ މާ ފަހުން ސެޕްޓެމްބަރު މަހުގަ އައި ގާނޫނެއްގަ އޮތް ވާހަކައެއް އެއީ އޭގެ ދަށުން ކުރި ކަމެކޭ ކިޔާފަ މި ބޭފުޅުން މި ވިދާޅުވަނީ. އެހެމަ ކިހިނެއްތޯއޭ އެޕްލައި ކުރީ؟ އޭގަ ހުރި އިޖުރާއަތްތައް ފޮލޯ ކުރަން އިނގުނީ ކިހިނެއްތޯއޭ؟ އެހެމަ މިކަންކަން މިގޮތުގަ ހުރިއިރުގަ އެ ގާނޫނު އޭގެ ޒާތުގަ ނުވަވަނަ މާއްދާއަކީ މި ހާލަތަށް އެޕްލައި ކުރެވޭނެ މާއްދާއެއް ކަމުގަ އަޅުގަނޑުމެން ނުދެކެން. ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކޯޓުގެ 2022 ވަނަ އަހަރުގެ HCA 9 ނަންބަރު ގަޒިއްޔާ. އިނގޭތޯ؟ މި ގަޒިއްޔާއަކީ ޗަމްޕާ ފްލާވާސް ހޯލްޑިންގްސް ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް އަހުމަދު މުހައްމަދު ނަސީބު، ށަވިޔަނި ފުނަދޫ. މި ގަޒިއްޔާގަ ވެސް ހަމަ މި ހުސޫމަތު އުފެދިގެން މި ކޯޓުން ގޮތެއް ނިންމަވާފަ އޮތްކަން އަޅުމެން ފާހަގަކުރަން. މި ގަޒިއްޔާގަ ހަމަ އެންމެ ފަހު ޕެރެގްރާފްގަ އެބަ ބުނޭ، މި އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ އެއީ 25 ވަނަ ނުކުތާގަ އެބަ ފަނޑިޔާރުން ނިންމަވާފަ އެބައޮވޭ. މި ގާނޫނަށް ބަލާއިރު، ގާނޫނު ވުޖޫދަށް އައުމުގެ ކުރީގަވާ ކަންކަމަށް ތަތުބީޤު ކުރެވޭނެ ކަމަށް ބަޔާންކޮށްފައިވާ ނެތުމުންނާއި، އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގަ މި ގާނޫނު އަމަލު ކުރަން ފަށާނީ 22 ސެޕްޓެމްބަރު 2020ގަ ކަމަށް ބަޔާންކޮށްފައިވާ ހިނދު، ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ގާނޫނު ވުޖޫދަށް އައުމުގެ ކުރިން 8 އޭޕްރީލްގަ ހިނގާފައި ކަމެއް އިނގޭތޯ. މި އަދި މި ގާނޫނު މި 2020ގަ އެއީ އަޅުމެންގެ މި ހުސޫމަތު އުފެދިގެން މި އުޅޭ ލިޔުމަކީ 19 މާޗް 2020ގެ ލިޔުމެއް. އެހެންނަމަވެސް މި ގާނޫނު އެޕްލައި ކުރައްވާ ޓްރައިބިއުނަލުން ނިންމެވި މައްސަލައިގަ މި އޮންނަނީ 8 އޭޕްރީލް 2020ގެ ލިޔުމަކަށް. އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލު ގާނޫނު ތަތުބީޤުކޮށް ނިންމާފާ ނިންމުމަކީ ރަޖުޢީކޮށް ގާނޫނު ތަތުބީޤު ކުރުމުގެ މަފްހޫމާ ގުޅިގެން މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ގާނޫނާ ދިވެހިރާއްޖޭ ކޯޓުތަކުން ނިންމާފާ ނިންމުމާ ހިލާފު ނިންމެވުމެއް ކަމަށް. މިހެން ވިދާޅުވެ، މި މައްސަލައިގަ އެބައޮވޭ ގޮތެއް ނިންމާފަ. އެހެންވީމަ މި ކޯޓުގެ ނިންމުންތަކަށް ބަލާއިރުގަވެސް މިދެންނެވި ހާލަތު މިހެން އޮތްއިރުގަ ރަޖުޢީކޮށް އެ ގާނޫނު ތަތުބީޤުކޮށް އެގޮތަށް ނިންމާފައެއް ނުވޭ. އަދި ހަމަ އެހެންމެ އެ ގާނޫނު މިއަށް ތަތުބީޤު ނުކުރެވޭ އަނެއް ސަބަބެއް ގޮތުގަ މިދެންނެވި ގަޒިއްޔާގަސް އެބަ އޮވޭ ފާހަގަ ކުރައްވާފަ. 9 ވަނަ މާއްދާގެ އެބަ އޮވޭ އިޖުރާއަތްތަކެއް ބަޔާން ކޮށްފަ. އޭގަ މީހެއްގެ ވަޒީފާއިން މުސާރައިން އުނިކުރެވޭ ހާލަތުގަ މި މާއްދާގެ، 9 ވަނަ މާއްދާގެ ށަވިޔަނީގަ އެބަ އޮވޭ ވިޔަފާރިއަށް ކުރާނެ ނުރަނގަޅު އަސަރުތައް ބަޔާން ކުރާނީ އުސޫލުތައް ބަޔާން ކުރާ ވާހަކަ. އެހެން ކަމަށްވާއިރުގަ އެއަށްވެސް ކޮންމެސް މިންވަރަކަށް ހަވާލާ ދޭން އެބަ ޖެހޭ މި ގާނޫނުގެ ދަށުން އިޖުރާއަތްތައް ފޮލޯ ކުރާއިރުގަ. އެއިން އެއްވެސް ކަމަކަށް ވެސް ބައްލަވާފަ ވަނީއެއް ނޫން. ހަމައެކަނި ކޮވިޑު އައުން. ކޮވިޑު އައުމަކީ އޭގެ ޒާތުގަ މީހަކަށް ފިޔަވަޅު އެޅޭ ހާލަތެއް ކަމަށް މި ގާނޫނު ވެސް އެންވިޒާޖް ކޮށްފަ ނުވާތީވެގެން، މި ގާނޫނުގަ ބަޔާން ކުރާ އިޖުރާއަތްތައް އެބޭފުޅުންނަށް ވެސް، ވަޒީފާ ދިން ފަރާތަށް ވެސް ތަތުބީޤު ކުރެވޭނީ އެ ހާލަތަކީ ވެސް ކޮބާކަން އިނގިގެންކަން އަޅުމެން ހަމަ ފާހަގަކުރަން. ހަމަ މިދެންނެވި ކުރިން އަޅު ހަވާލާ ދިން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2022 HCA 9 ނަންބަރު ގަޒިއްޔާގަ ވެސް ހަމަ މިފަދައިން ފާހަގަކުރައްވާފަ ވާކަން އަޅު ހަމަ ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރަށް އަޅުމެން މި ފާހަގަކޮށްލާ އަނެއް ކަމަކީ، ކުރިން ވެސް ފާހަގަކުރި ދެވަނަ ނުކުތާ. އެއީ، މި ޑިސްޕިއުޓެއް އުފެދިގެން މިއުޅެނީ، އެގްޒިބިޓް 2ގެ ގޮތުގަ އަޅުމެން އޭރުގަ ހުށަހަޅާފައި ނުވަތަ މި ޓްރައިބިއުނަލްގަ މި އެންމެ ރިޕޯޓްގެ އެންމެ ފަހަތު ޕޭޖްގަ މިއޮތް 19 މާޗް 2020ގެ ލިޔުން. އިނގޭތޯ؟ މި ލިޔުމަކީ އެއްބަސްވުމެއްތޯ ނުވަތަ ނޫންތޯ އުފެދިގެން އުޅޭ ހުސޫމަތެއްގެ ވާހަކަ މި ދައްކަނީކީ. އިނގޭތޯ؟ އެއާ ގުޅިގެން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ދެތިން ކަމެއް އެބަ އުޅޭ. ފުރަތަމަ ކަމެއްގެ ގޮތުގަ މި އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، އެއްބަސްވުމެއް އޮތްކަމާމެދު ސުވާލު އުފެދިގެން އުޅޭ ހާލަތުގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އެބަ އޮވޭ އެފަދަ ހާލަތްތަކުގަ ކޮންމެސް ވަރެއްގެ ޑައިރެކްޝަނެއް ދެއްވާފަ، ކޮންމެސް ވަރެއްގެ ނޫން އުސޫލުތަކެއް ކަނޑައަޅުއްވާފަ. އިނގޭތޯ؟ އެއީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އަޅުން ހަމަ ފަނޑިޔާރުންގެ ސަމާލުކަމަށް ގެނެސްލާން ބޭނުންވޭ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2021/SC-A/39 ނަންބަރު ގަޒިއްޔާ، އެއީ އިބްރާހިމް ރަޝީދް އެންޑް އަދާސް ވާސަސް އަބްދުލް އަޒީޒް ކިޔާ ބޭފުޅެއްގެ މައްސަލައެއް. އިނގޭތޯ؟ މި މައްސަލައިގަ 23 ވަނަ ނުކުތާ އިން ފެށިގެން. އިނގޭތޯ؟ އަޅުމެން ބަލާލަން ބޭނުންވޭ. ފެނިއްޖެތޯ؟ އަޅު ކުރިއަށް ގެންދަންވީތޯ؟ އިޝާރާތެއް ކުރިންތޯ؟ އަޅު ނޫން، އަޅުމެން ނުކުރަން. ނޫން، އޯކޭތޯ؟ ކުރިއަށް ގެންދަން. އާދެ، 23 ވަނަ ނުކުތާއިން ފެށިގެން އެބަ އޮވޭ ބަޔާން ކުރައްވާފަ މިފަދަ ހާލަތެއްގަ ނުވަތަ އެއްބަސްވުމެއް އޮތްކަމާމެދު. ސްރީ ފަނޑިޔާރު މި ވާކޮޅެއް އެބަ އިނދޭ އަޅުގަނޑު ގޮނޑީގަ އަޅާގަނެފަ، މިކަން ފިކްސް ކޮށްލަ ދެވިދާނެތަ؟ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ކުޑައިރުކޮޅަކަށް އިށީނދެލަން. އޯކޭ، ދެއްތޯ މިހާރު ރަނގަޅު. ކުރިއަށް ވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުން ކުރިން މި އިޝާރާތް ކުރި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާގެ 24 ވަނަ ނުކުތާގަ އެބަ އޮވޭ ބަޔާންކޮށްފަ، ހުށަހެޅުމާ ގަބޫލުކުރުން ފުރިހަމަވެ ހަސްމުންގެ މެދުގަ ކޮންޓްރެކްޓެއް އުފެދުމަކާ މެދު ސުވާލު އުފައްދާ މިފަދަ ހާލަތްތަކުގަ އެއް ނިޔަތެއްގަ ދެފަރާތުން އަމަލުތަކެއް ކޮށް ކޮންޓްރެކްޓެއް ދެފަރާތުން ވާސިލްވެފައިވޭތޯ ބެލުމަށްޓަކާ ކޯޓުތަކުން ބޭނުން ކުރަންވާނީ ޝަރީއަތުގަ ބޭރުފުށުން ކަށަވަރުކުރުމަށް ފަނޑިޔާރުން ބޭނުންކުރާ މައުޟޫޢީ ޓެސްޓެއް ކަމުގަ. މިދެންނެވި ލިޔުމާ މެދު އަޅުގަނޑުމެންގެ މެދުގަ ޚިޔާލު ތަފާތުވުން އުފެދި، މާނަޔަކީ ޑިސްޕިއުޓެއް އުފެދިފަ އެބައޮވޭ. އެބޭފުޅުން އެބަ އެ މާނަ ކުރައްވަނީ މީ މުސާރައިން ކެނޑުމަށް ވީ އެއްބަސްވުމެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން މި ބުނަނީ ނޫނެކޭ، އެއީ އެއްބަސްވުމެއް ނޫނޭ، އެއީ އަޅުމެންނަށް ދިން ނޯޓިސްއެއްގެ ގޮތުގެ. އެހެންކަމަށްވާއިރު މިފަދަ ހާލަތެއްގަ މައުޟޫޢީ ޓެސްޓެއް އެޕްލައިކޮށް އެފަދަ އެއްބަސްވުމެއް އޮތްތޯ ނުވަތަ ނޫންތޯ ބެލުން އެބަ ޖެހޭ. އެހެމަ މި ދެއްވާފަ ތި ފާހަގަކުރައްވާ ލިޔުމުގެ އެއްވެސް ތަނެއްގެ މުސާރައިން ކެނޑޭނެ ވާހަކަ އެބައޮތްތޯ ބަޔާންކޮށްފަ؟ މި ލިޔުމުގަ މި އޮންނަނީ، "I accept that any time compulsory temporary no pay leaves for the associates will be taken with hopes to continue business. I accept temporary pay reductions as per prevailing financial conditions of the resort as government have set the examples, staff which we hope following their leadership will carry us through in this difficult time. I accept this notice that the company has to take steps towards me for optimization of the departmental team strength, including redundancy. I accept any and all amendments, near future changes in policy, should my employment be renewed under new requirements, change in responsibilities, job titles, job descriptions, and SOPs as negotiated and agreed by employer for helping to sustain the business." މި ދީފަ ހުރި ކުރެވިދާނެ ކަމަށް ބުނާ ކަންތައްތަކަކީ. އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެންގެ މި ނުކުތާތަކާ ގުޅޭ ގޮތުން ހަމަ ފާހަގަ ކުރާއިރުގަ މި ލިޔުމަކީ ނޯޓިސްއެއް ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ސަބަބުތަކުގެ ތަފްސީލްތައް ދަންނަވާލާނަން. އެހެމަ މިދެންނެވި ފަދައިން މައުޟޫޢީ ޓެސްޓެއް މިއަށް އެޕްލައި ކުރާއިރުގަ، ކޮންޓްރެކްޓެއް އޮތްކަމަށް ކުރީ ދުވަހުގަ ދެކެވިފަ ހުރި ވާހަކަތައް ވީހާވެސް ބޮޑަށް ރިޕީޓް ނުކޮށް ގެންދަވާ ދެއްވިއްޔާ ރަނގަޅީ. އަޅުގަނޑުމެންނަށް ވަގުތު އޮތީ މިއަދު 11 ގަޑި ބަޔާ ހަމަޔަށް. އޯކޭ. އަޑުއެހުން ނިންމާލެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑު މަސައްކަތް ކުރަން މި ގެންދަނީ އަޑުއެހުން ނިންމާލަން. އެހެމަ އަޅުގަނޑު ކުރިއަށް އޮތް 5 މިނިޓް ތެރޭގަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަދޭނެ. އިނގޭތޯ؟ އެހެމަ މިގޮތަށް ބަލާއިރުގަ މި ކޮންޓްރެކްޓެއް އޮތްތޯ ނުވަތަ ނޫންތޯ މި ބަލާއިރުގަ ކޮންޓްރެކްޓެއް އޮތްކަމަށް ދޭހަވާ ހާލަތުގަ ވެސް ދެފަރާތުގެ އެއްބަސްވުމުގެ އަސާސީ ޝަރުތަކީ ކޮބައިކަން އެމީހުންގެ އަމަލުން ނުވަތަ ދައްކާފަ ވާހަކަތަކުން ނުވަތަ ލިޔެފަވާ ލިޔުންތަކުން ނުވަތަ އެނޫންވެސް ގޮތަކުން ސާފު ނުވާނަމަ، ސައްހަ ކޮންޓްރެކްޓެއް އޮތްކަމަކަށް ނުބެލެވޭނެ. އަޅުގަނޑުމެންގެ ފުރަތަމަ އާގިއުމަންޓެއްގެ ގޮތުގަ މި އޮންނަނީ، މީގެ އޮފާއަކީ ކޮބާކަން، އެކްސެޕްޓެންސަކީ ކޮބާކަން ވެސް އިނގޭކަންނެތް ލިޔުމެކޭ މި ލިޔުމަކީ. އިނގޭތޯ؟ އެހެމަ ކޮބާކަން މި ޕޭ ރިޑަކްޝަންއަކީ. މިހާރު އެބޭފުޅުން އެބަ ވިދާޅުވޭ، މި 9 ވަނަ މާއްދާ، ކުރީގަ އަޅުގަނޑު މިދެންނެވި އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ހާލަތުގެ 9 ވަނަ މާއްދާ އެޕްލައި ކުރަން ޖެހޭ ހާލަތުގަ ނުވަތަ އެ އެޕްލައި ވާ ހާލަތުގަސް ދެފަރާތުން އެއްބަސް ވެގެންނޭ މުސާރަ އުނިކުރަން ޖެހޭނީ. މިހެން އެބަ އޮވޭ ބަޔާންކޮށްފަ އެ މާއްދާގަ. އެހެންނަމަވެސް މީގަ ނޯޓިސްއެއް ކަމަށް އަޅުގަނޑުމެންނަށް މި ބުނާ އެއް ސަބަބަކީ، މީގަ މި އޮންނަނީ އެޅިދާނެ ކަމަށް، އެޅިދާނެ ފިޔަވަޅުތައް ކަމަށް ބަޔާން ކުރާ ދީފަ އޮތް ނޯޓިސްއެއް ކަމަށް މި އޮންނަނީ. އޭގަ މި އޮންނަނީ، "I accept and appreciate that I am hereby given formal notice of the above measures the management has to take in the coming days if the circumstances continue on the current trend." މީ އެއް ވާހަކަ. އިނގޭތޯ؟ ދެން އެންމެ ފަހު ޕެރެގްރާފްގަ، "The management wishes to see you back soon and appreciate associates' continued support, one given reassuring that the above measures will be taken incrementally only as and when it is absolutely necessary." މި ގޮތަށް އޮތް ލިޔުމެއްގަ މުސާރައިން ކެނޑޭނީ ކިހާ ވަރެއްކަމެއް އިނގިފަ ނެތް އިރުގަ، މިސާލަކަށް މި ލިޔުމަށް ބަލާފަ އަޅުގަނޑުގެ ސުވާލަކީ ހަމަ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި، ރިޑަންޑަންޓް ކޮށްލެވިދާނެތޯ މީހަކަށް؟ މީ ރިޑަންޑަންޓް ވުމަށް އެފަރާތަށް ދީފަ އޮތް މި ހައްގެއްތޯ ނުވަތަ މި އިފާޝާ ރިޑަންޑަންޓް ކުރަން ނިންމާފިޔާ ހަމައެކަނި މި ލިޔުމަށް އެކަނި ބިނާކޮށް ރިޑަންޑަންޓް ކުރެވިދާނެތޯ؟ އަޅުގަނޑުމެންނެއް ގަބޫލެއް ނުކުރަން އެފަދައިން އަމަލު ކުރެވިދާނެ ކަމަކަށް. އެ ރިޑަންޑަންސީއާ ގުޅޭ އާއްމު އުސޫލުތަކެއް ވެސް އެބަ ހުރޭ މި ކޯޓުތަކުން ނިންމަވާފަ. އެހެން އޮތް އިރެއްގަ ނުވަތަ އެ ހާލަތު އޮތް އިރެއްގަ ހަމައެކަނި މި ލިޔުމަށް ބޭސްކޮށްފަ އެފަދައިން ނިންމިދާނެ ކަމަށް ނުފެންނަ ކަމަށާ ހަމައެކަނި މި ރީޒަނަބަލް ޕާސަންއަކަށް މި ރީޑް ކުރާ އިރުގަ މިނޫން ގޮތަކަށް މީގެން އެ ދޭހަ، މާނައަކީ މީ ތިމަންނާގެ މުސާރައިން ކަނޑަން ނިންމި ނިންމުމެކޭ. މައްސަލައެއް ނެތް. މިސާލަކަށް މި ލިޔުމުގަ އޮތީޔޯ temporary pay reduction of 50%. އެބަ އިނގޭ ތިމަންނާގެ މުސާރައިން ކަނޑާނީ މިހާ އަދަދެއްކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުވައްކިލްގެ ފަރާތުން ސިޓީ ފޮނުވި، މާނައަކީ މި ކެނޑެން ސިޓީ ފޮނުވި ދުވަހާ ހަމަޔަށްވެސް، ނުވަތަ އޭގެ ފަހުން ވެސް، އަދި މައްސަލަ ހުށައެޅި ދުވަހާ ހަމަޔަށްވެސް، އެއްވެސް އިރަކު ބުނެފައެއް ނުވޭ މިއަކީ ޕޭ ރިޑަކްޝަންއެއްގެ ކަމުގަ. ފުރަތަމަ ވެސް އެ ވާހަކަ ދައްކަވާފަ ވަނީ ޓްރައިބިއުނަލްގެ ޖަވާބުގަ. އެހެންކަމަށްވާއިރުގަ މި އެއްވެސް އިރަކު މި ކޮމިއުނިކޭޓް ކުރެވިފަ އޮތް ވާހަކައެއް ކަމުގަ އަޅުމެންނެއް ގަބޫލެއް ނުކުރަން. ދެން ގާނޫނުގަ އެބަ ބުނޭ ޕޭ ސްލިޕެއް ދޭ ވާހަކަ. މި ޕޭ ސްލިޕްގަ ހިމަނަން ޖެހޭ އެއް ކަމެއް މިއަކީއޭ މި ދެންނެވިހެން ޕޭ ރިޑަކްޝަނެއް އަންނަ ކަމުގަ ވާނަމަ، އެ ރިޑަކްޝަނެއް އަންނަނީ ކިހިނެއްކަން. އެހެންމަ އެއިން އެއްވެސް އެއްޗެއް ވެސް ދެއްވާފައެއް ނުވޭ، އެއްވެސް ޕޭ ސްލިޕެއްގަ ހިމަނުއްވާފައެއް ނުވޭ މި ރިޑަކްޝަނެއް އައި ކަމެއް. އެއީ އެއްކަންތައް. ދެން ހަމަ އަޅުން ކުރިން ފާހަގަ ކުރި ހަމަ ދެން ތަކުރާރު ނުވާނެ ގޮތަކަށް އަޅުން މި ވާހަކަ ދަންނަވާލާނަން. ވަޒީފާ ބެހޭ ގާނޫނުގެ އެއް މަގްސަދަކީ މިދެންނެވިހެން މި މުޖޫރައަކީ ކޮބާކަން އިނގުން. އެހެންނަމަވެސް މި މައްސަލާގަ ވަޒީފާ ދިން ފަރާތުން އަމަލު ކުރައްވާފަ އޮތް ގޮތަށް ބަލާއިރުގަ އެ މަހަކު ނިމުނީމާ އެ ބޭފުޅުން ހިތު ހުރި އަދަދަކަށް މުސާރަ ދެއްވަމުން ދިޔައީކީ. އެހެންމަ އެއަކީ އެ ގާނޫނުގަ މި ހާދިސާ ހިނގިއިރުގަ އޭރުގަ ވުޖޫދުގަ މި ވަޒީފާ ބެހޭ ގާނޫނުގެ 52 ވަނަ މާއްދާ، އަޅު ހަނދާންވަނީ 55 ވަނަ މާއްދާ ކަންނޭނގެ. އާދެ، 55 ވަނަ މާއްދާގަ އެބަ ބުނޭ މުސާރަޔާ ގުޅޭ ގޮތުން މަނާ ކަންތައްތަކެއްގެ ވާހަކަ. މީން އެއްވެސް ކަމަކަށް މިއެއް ފޯލްއެއް ނުވޭ. ކެނޑޭނެ ހާލަތްތަކެއް ވެސް އެބަ ހުރޭ ބަޔާންކޮށްފަ. މީން އެއްވެސް ކަމެއް ނޫން. އަދި ހަމަ އެހެންވެ އޮފާއެއް އެކްސެޕްޓެންސެއް ކޮބާތޯ އެކޮޅުން ކުރި އޮފާއަކީ މުސާރައިގެ ކިހާ އަދަދެއްތޯ އުނިކުރަން ނިންމެވީ. އެހެން އެއްވެސް އެއްޗެއް ވެސް ވިދާޅެއް ނުވޭ. އެއްމަހު 19,000، އަނެއްމަހު 15,000، ދެން ކެނޑެން ސިޓީ ލީމަ އެއަށް ފަހު 6,000 ރުފިޔާ ވެސް ދޭން ފެށީ. އެ އަޅުމެންގެ އިސްތިއުނާފް ތިންވަނަ ނުކުތާގަ ވެސް އަޅުމެން ފާހަގަކުރާ ކަމަކީ، 6,000 ރުފިޔާ ދިނީ ކެނޑެން ސިޓީ ލީމަ. އެހިސާބުން ފެށިގެން އެބޭފުޅުންނަށް ވިސްނުނީ އާ ދެން ތިމަންނަމެން ދޭނީ 6,000 ރުފިޔާ ކަމަށް. އޭގެ ކުރީގަ މި ދެންނެވިހެން 19,000 ރުފިޔާއަކާ އަދި އެ 18,000، 15,000 ރުފިޔާއެއް މުސާރައެއް ގޮތުގަ ޖަމާ ކުރަމުން ދިޔަކަން ފާހަގަކުރަން. އިސްވެ ދެންނެވި ކަންކަމަށް ބަލާއިރު އަޅުމެން ހަމަ ޖެނެރަލީ މި ފާހަގަކުރަނީ އަދުލުވެރި ގޮތަކަށް ނޫނޭ މި 6,000 ރުފިޔާ ނަގާދޭން ވެސް ނިންމާފަ އޮތީކީ. އެއީ އެއްބަސްވުމެއް އޮތްކަމަށް ބައްލަވާފަ 6,000 ރުފިޔާއަކީ އެކްސެޕްޓް ކުރި މިންވަރެއް. ތިމަންނާ ޓްރައިބިއުނަލުން އެ ވިދާޅުވަނީ އެއީ އޭނަ އޭރު މަސައްކަތް ކުރީމަ އޭނައަށް ދޭން ޖެހޭ ކަމަށް އެމްޕްލޯޔަރަށް ފެނުނު ވަރެއް. އެހެންމަ އެއީ ރަނގަޅު އަދަދެކޭ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ވަޒީފާ ބެހޭ ގާނޫނަކީ އެ ވިދާޅުވާ ގޮތަށް މާނަ ކުރެވިދާނެ ނުވަތަ އުޖޫރަ ދޭންޖެހޭ ހާލަތުގަ އެމްޕްލޯޔަރަށް އޭނަ ވަޒީފާ އަދާކުރި. މާދަން އަޅުގަނޑަށްވެސް ސަރުކާރުން ނުވަތަ އެހެން ތަނަކުން ވަޒީފާ އަދާކުރާއިރުގަ އަޅުގަނޑުގެ އެމްޕްލޯޔަރަށް ފެންނަނީ އާ މިއަދު ފާތިމަތު ހަލީމް މަސައްކަތް ކުރީ 3 ގަޑިއިރޭ. އެހެންވީމަ މި މަހު ފާތިމަތު ހަލީމަށް ތިމަންނަމެން ދޭނީ 200 ރުފިޔާއޭ. އެއަކީ ނޫން އިނގޭތޯ ގާނޫނުގަ މި ބުނާ ވާހަކަޔަކީ. އެހެން ކަމަށްވާއިރުގަ މިއަކީ ވަޒީފާ ބެހޭ ގާނޫނުގެ ދަށުން ކަނޑައެޅިފަ ހުރި އުސޫލުތަކާ ވެސް ހިލާފު ގޮތަކަށް ނިންމަވާފަ ނިންމުމެއް ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ. ދެން އެފަރާތުން ހުލާސާކޮށް ވިދާޅުވެ ދެއްވާއިރުގަ އަޅުމެން ކުރިން ހުށައެޅި ސުވާލުގެ ޖަވާބު. ޝުކުރިއްޔާ. އަޅުގަނޑު މި ހަމަ ސާފުކޮށްލަން ބޭނުންވޭ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. ދެން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެ ފާހަގަކުރެއްވި ގޮތަށް މި މުސާރައެއް ނުވަތަ އުޖޫރައެއް ކަނޑައެޅުމާ ގުޅޭ ގޮތުން މި ކިހިނެއްތޯ މި ކަން ހިނގާފަ ވަނީ ވަކި ސީދާ ސްޕެސިފިކް އުޖޫރައެއް ކަނޑައެޅިފަ ވޭތޯ ދިނުމަށްޓަކާ. ދެން އެފަރާތުން ފާހަގަކުރައްވަނީ އެހެނެއް ނެތޭ. ދެން އެވަގުތަކު މި ބޭނުންފުޅުވާ އުޖޫރައެއް ދެމުން ގެންދިޔަ ކަމަށް. ކިހިނެއްތޯ އެކަން ހިނގާފަ ވަނީ މި ހާލަތުގަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ފަހުން ދުވަހު ވެސް ހަމަ ވާހަކަ ދައްކަމުން ތި ނުކުތާއަށް ހަވާލާ ދިނިން، އަލި އަޅުވާލިން. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުމެން ކޮމްޕެނީން ބަލާފަ ވަނީ އަޅުމެންގެ ފަރާތުން 19 މާޗް 2020ގަ ދެފަރާތުން ސޮއިކުރި މި ލިޔުމަށް. އަޅުމެން ދެކޭ ގޮތުގަ އެއްބަސްވުމަކަށް ބަދަލު ގެންނަ ކަމަށް ވާނަމަ، ދެފަރާތުން ރުހިގެން އެއްބަސްވުމަކަށް ބަދަލު ގެނެވިދާނެ ލިޔުމަކުން ވެފަވާ ކޮންޓްރެކްޓަކަށް. ހަމަ އެފަދަ ލިޔުމަކުން އަޅުމެން ބަދަލު މި ގެނައީ. މި ލިޔުމުގަ ސީދާ ސޮރީހަކޮށް ބަޔާން އެބަ ކުރޭ. ހާއްސަކޮށް މީގަ އަލިއަޅުވާލަން ޖެހޭ އެންމެ މުހިއްމު ކަމަކީ އިއްޒަތްތެރި ފަނޑިޔާރު، މި ހާއްސަ ހާލަތެއްގެ ވާހަކަ މި ދައްކަނީ. ކޮވިޑާ ގުޅިގެން ރިސޯޓްގެ ހިންގުން އެކުގަ ބަންދު ކުރެވިގެން ދިޔަ. ރާއްޖޭގެ ބޯޑަރުތައް އެކުގަ ބަންދު ކުރެވިގެން ދިޔަ. ރިސޯޓްގެ ހުރިހާ ބިޒްނަސް އެކްޓިވިޓީސްތައް އެއްކޮށް ޝަޓްޑައުން ކުރަން ޖެހުނު. އެ ހާލަތާ ގުޅިގެން ހާއްސަ ގާނޫނެއް މިއައީ. އެ ގާނޫނަށް އަމަލު ކުރުމާ ގުޅޭ ވާހަކަތަކެއް އަޅުމެން މި ދައްކަނީ. އާއްމު އުސޫލުން ވަޒީފާ ބެހޭ ގާނޫނުގަ ހުރި އާއްމު އުސޫލުތަކެއް ތަތްބީޤު ކުރާ ވާހަކައެއް ނޫން. އަޅުމެން މި ބަހުސް މި ކުރަނީ ހާއްސަ ހާލަތުގަ މި ހާއްސަ ގާނޫނުގަ، ގާނޫނު ތަތްބީޤު ކުރުމުގަ އަމަލު ކުރާނީ ކިހިނެއްތޯ ނުވަތަ ކިހިނެއްތޯ. އެންމެ ފުރަތަމަ ކަމަކަށް އިއްޒަތްތެރި ފަނޑިޔާރު، މި ކުއްލި ނުރައްކަލުގެ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ގާނޫނު 2020، މި ގާނޫނުގެ ތިންވަނަ މާއްދާގެ ދަށުން ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރުމާ އެކުގަ، އެ ވުޖޫދުވި ކަންތަކުގެ މައްޗަށް މި ގާނޫނު ތަތްބީޤު ކުރެވޭނެ ކަމަށް ގާނޫނުގެ ތިންވަނަ މާއްދާގަ ވަރަށް ޞަރީޙަކޮށް ބަޔާންކޮށްފަ އެބަވޭ. އެކަންވެސް މި އެންމެ ފަހުން ބޭއްވުނު އަޑުއެހުމުގަ އަޅުގަނޑު ތަފްސީލްކޮށް ފާހަގަކުރި. މި ދިވެހިރާއްޖޭ ގާނޫނު ނިޒާމުގަ އަލަށް މި ހެދެމުން މަޖިލީހުން ފާސްކުރަމުން ދިޔަ ގާނޫނުތަކުގަ އަލަށް އާ ކަމެއް ނޫން. ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ ސިޔާސީ ޕާޓީތައް ރަޖިސްޓްރީ ކުރުމާ ތި ފާހަގަކުރި މާއްދާއާ ގުޅިގެން މި ކޯޓުގެ ނިންމުމަކާ ގުޅޭ ގޮތުން އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ދެންމެ ހަވާލާ ދެއްވާ ވާހަކަ ދެއްކެވި ދެއްތޯ؟ އެއާ ގުޅިގެން އެބައޮތްތޯ ހަމަ ވާހަކަ ނިންމަވާއިރުގަ އެއާ ގުޅިގެން ވެސް ކަމެއް ފާހަގަކުރައްވަން އޮތީ؟ އަޅުމެން ދެކޭ ގޮތުގަ އަޅުމެން އެކަމަށް ހަވާލާ ދޭނަން. އަދި ގަޒިއްޔާ އަޅުމެންނަކަށް ރަނގަޅަކަށް ބަލާވެސް ނުލެވޭ. ދެންމެ އަޅުމެންނަށް ކޮމްޕިއުޓަރިން ބަލާލެވިދާނެ. ލައްބަ، 2022 HCA 9 ނަންބަރު ގަޒިއްޔާ ކަމަށް ވިދާޅުވެފަނި. އިއްޒަތްތެރި ފަނޑިޔާރު، މި އަޅުން ފާހަގަކުރަން ބޭނުން ނުކުތާއަކީ، ރާއްޖޭ ގާނޫނު ނިޒާމުގަ ހާއްސަކޮށް މަޖިލީހުން ފާސްކޮށްފަވާ ގާނޫނުތަކުގަ އާ ކަމެއް ނޫނޭ، މި ފާއިތުވެދިޔަ މުއްދަތަށް ގާނޫނު ތަތްބީޤު ކުރުމުގެ މި އުސޫލަކީ. ހާއްސަކޮށް ސިޔާސީ ޕާޓީތައް ރަޖިސްޓްރީ ކުރުމާ ބެހޭ ގާނޫނުގަވެސް މިފަދަ އުސޫލުތަކެއް ކަނޑައެޅިގެން މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީއާ ދިވެހި ރައްޔިތުންގެ ޕާޓީއާ މި ކޯޓަށް އިލެކްޝަންސް ކޮމިޝަންގެ މައްޗަށް ހުށަހެޅި މައްސަލައެއްގަ މި ކޯޓުން ވެސް ކަނޑައަޅުއްވާފަ އެބަވޭ. އެއީ ރައްޔިތުން މަޖިލީހުން އެގޮތަށް ފާސްކޮށްފަ އޮތް ކަމަށް ވާނަމަ، ގާނޫނު އެގޮތަށް ތަތްބީޤު ކުރެވޭނެ ކަމަށް، ގާނޫނުގަ އެގޮތަށް ބަޔާންކޮށްފަ ވާ ކަމަށް ވާނަމަ. އެ ގަޒިއްޔާގަ ވާގޮތަކީ، އެންމެ ފުރަތަމަ ސިޔާސީ ޕާޓީތައް ރަޖިސްޓްރީ ކުރެވިފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރަކުން. އެ ގަރާރުގެ ދަށުން ސިޔާސީ ޕާޓީތައް ރަޖިސްޓްރީ ކުރެވުނު އިރުގަ ފިންގަޕްރިންޓް، މި މެމްބަޝިޕް ފޯމްތަކުގަ ފިންގަޕްރިންޓް ޖަހާކަށެއް ނުއެއްޖެހޭ. ފަހުން އައި ގާނޫނުގަ މި ފަހުން ގެނެވުނު އިސްލާހުގަ ބަޔާން މި ކުރަނީ، ކުރިން ރަޖިސްޓްރީ ކުރެވިފަވާ މެމްބަޝިޕް ފޯމްތައް ވެސް އަލުން އެބަ ޖެހޭ ރަޖިސްޓްރީ ކުރަން ފިންގަޕްރިންޓް ޖެހުމަށް. އެހެންމަ އެ އުސޫލަކީ ކުރިން ތަންފީޒު ވެފަ ހުރި ކަންކަމުގެ މައްޗަށް ވެސް ތަތްބީޤު ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް އެ ގާނޫނުގަ ބަޔާން ކުރާތީ، އެގޮތަށް އަމަލު ކުރެވެން ޖެހޭނެ ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މީގެ ކުރިން ވެސް ކަނޑައަޅުއްވާފަ އެބަވޭ. ހަމަ އެ އުސޫލު މި މައްސަލައެއް ވެސް. ހާއްސަ ހާލަތަކާ ގުޅިގެން މިހާރު ފަހުން ތި ފާހަގަކުރައްވާ، ފަހުން މި އައި ގާނޫނުގަ އެގޮތަށް ބުނޭތޯ؟ ދެންމެ ތި ފާހަގަކުރެއްވި އެއްގޮތަކަށް ތަތްބީޤު ކުރެވޭތޯ އެގޮތަށް؟ އަޅުމެން ދެކޭ ގޮތުގަ ކުރެވޭ. ވަޒީފާ ބެހޭ ކޮބައިތޯ އެގޮތަށް ތަތްބީޤު ކުރެވޭ ތަންކޮޅެއް؟ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ރީޒަނިން ވަރަށް ސާފު. ގާނޫނުގަ ބަޔާން މި ކުރަނީ، ތިންވަނަ މާއްދާގަ ބަޔާން މި ކުރަނީ، މި ގާނޫނަށް އަމަލު ކުރަނީ ކޮވިޑް-19އާ ގުޅިގެން ދިވެހިރާއްޖޭގައި އިއުލާންކޮށްފައިވާ އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ހާލަތު، ކޮމާ، ނުވަތަ މި ގާނޫނަށް އަމަލު ކުރަން ފެށުމަށް ފަހު، ކޮވިޑް-19އާ ގުޅިގެން ދިވެހިރާއްޖޭގައި އިއުލާން ކުރާ އެނޫންވެސް ކުއްލި ނުރައްކަލުގެ ނުވަތަ ކާރިސާގެ ހާލަތެއް ނިމުމަކަށް ގެންނަތާ 60 ދުވަސް ހަމަވާ ތާރީހެއް. މާނައަކީ ގާނޫނަށް އަމަލު ކުރަން ފެށުމުގެ ފަހަށް އޮތް ހާލަތު، އަދި ދިވެހި ސަރުކާރުން މި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރި ތާރީހުން ފެށިގެން ކުރީގަ އޮތް ހާލަތެއްގެ މައްޗަށް މި ގާނޫނު އެބަ ރިފާ ކުރައްވާ. ޓްރައިބިއުނަލްގެ ރީޒަނިންއަކީ އެއީ. މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރާ ގާނޫނުގަސް ބަޔާންކުރަނީ، ގާނޫނެއްގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ ނުވާހާ ހިނދެއްގަ ފަހުން ވާހަކަ ގާނޫނެއް ފާސްކުރުމުގެ ފަހަށޭ އެ ގާނޫނެއް ތަތްބީޤު ކުރެވޭނީ ހިނގާ ކަންތަކުގެ މައްޗަށޭ. ގާނޫނުގަ ސާފުކޮށް އެހެން ބަޔާންކޮށްފަ އޮންނަ ހިނދެއްގަ އެގޮތަށް އަމަލު ކުރެވޭނެ ކަމަށް ވަރަށް ސާފުކޮށް ގާނޫނުގަސް މިއޮތީ، މާނަކުރުން ހަމަތައް ބަޔާންކުރާ ގާނޫނުގަސް މިއޮތީ. އަޅުމެން ހަވާލާ ދީފަން އަޅުމެން ޖަވާބުގަ ސުޕްރީމް ކޯޓުގެ ދެ ނިންމެވުމަކަށް ވެސް. އެ ދެ ނިންމެވުމުގަސް ފާހަގަ އެބަ ކުރައްވާ އެގޮތަށް ވާހަކަ ޓްރައިބިއުނަލް މި ނިންމެވި ނިންމެވުމަކީ ނުވަތަ ރީޒަނިންއަކީ ރަނގަޅު ސައްހަ ރީޒަނިންއެއްކަން އަޅުމެންނަށް ސާފުކޮށް އެބަ އެނގިގެން އެބަ ދޭ. ތިންވަނަ މާއްދާގަ ކުރިން ދެން ސުވާލަކީ އަޅުމެން މި ލިޔުމުގަ ސޮއިކުރުމުގެ ފަހަށްތޯ ނުވަތަ ކުރިއަށްތޯ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރެވިފަ ވަނީ. ޓްރައިބިއުނަލުން ކަނޑައަޅުއްވާފަ އެބަވޭ އޭގެ ކުރިއަށް ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ދިވެހި ސަރުކާރުން އިއުލާން ކޮށްފަ ވާކަން. އެހެންމަ ގާނޫނުގެ ފުރަތަމަ ބަޔާން މިކުރާ ހާލަތުގެ މައްޗަށް މި އުސޫލު ތަތްބީޤު ކުރެވޭނެކަން އަދި އަޅުމެން ދެފަރާތުން މި ސޮއިކުރެވުނު ލިޔުން ވެސް އޭގެ މައްޗަށް ތަތްބީޤު ކުރެވިގެން، އަޅުމެން އަމަލު ކުރި ގޮތަކީ ސައްހަ ގޮތެއްކަން ޓްރައިބިއުނަލުން ވަނީ ނިންމަވާފަ. އަޅުމެން ދެކޭ ގޮތުގަ އެއީ ސައްހަ ރަނގަޅު ނިންމެވުމެއް. ދެން އިސްވެ ފަނޑިޔާރު ކުރެއްވި ސުވާލަކީ، ވަޒީފާ އަދާކުރެއްވުމުގެ ތެރޭގަ މުސާރަ އުނިކުރުމުގަ ކޮން އަސާސެއްތޯ އަޅުމެން ގެންގުޅެފަ ވަނީ. އަޅުމެން ދެކޭ ގޮތުގަ ވަޒީފާ ބެހޭ ކޮންޓްރެކްޓަކަށް ބަދަލު ދެފަރާތަށް ގެނެވިދާނެ. އެ ދެފަރާތުން ދެކޭނީ އެ ބަދަލު ގެންނާނީ ކޮން ގޮތަކަށްތޯ. 19 މާޗް 2020ގެ މި ލިޔުމަކީ ސީދާ އެމެންޑްމަންޓެކޭ އެހެން ސީދާ މީގެ ސުރުހީގަ ބަޔާންކޮށްފަ ނެތްކަމުގަ ވީނަމަވެސް، މި ލިޔުމުގެ ކޮންޓެންޓަށް ބަލާއިރުގަ، މި ލިޔުމުގެ ޒަރީއާއިން ވަޒީފާގެ އެރޭންޖްމަންޓަށް ބަދަލުތަކެއް ގެނެވިފަވާކަން، އަދި ވަޒީފާ ދިން ފަރާތަށް މި ހާއްސަ ހާލަތުގެ މައްޗަށް ބިނާކޮށް، ހާއްސަ ބާރުތަކެއް އެފަރާތުން ވެސް ދީ، އެފަރާތުގެ ހައްގުތަކެއް ވެއިވް ކޮށްފަވާކަން އެބަ ސާފުކޮށް އެބަ އެނގިގެންދޭ. މި ލިޔުމުގެ އެފަރާތުން ވަރަށް ސާފުކޮށް ބަޔާން އެބަ ކުރޭ، "I hereby acknowledge that I have read and understood the above communication in total." އަދި މަތީގަވެސް ތިމަންނަގެ ފަރާތުން މި ހައްގުތަކެއް ވަޒީފާ ދިން ފަރާތަށް ދޭކަމަށް ވަރަށް ސާފުކޮށް ބަޔާން އެބަ ކުރޭ. އޭގެ ތެރޭގަ ވަޒީފާ ދިން ފަރާތަށް، ވަޒީފާ ދިން ފަރާތުގެ ޑިސްކްރިޝަންގަ އެ ހާލަތުގެ މައްޗަށް ބަލާފަ، އަދި އަޅުމެންގެ ވަޒީފާ ދިން ފަރާތުގެ ފައިނޭންޝަލް ސިޗުއޭޝަންގެ މައްޗަށް ބަލާފަ، ޕޭ ރިޑަކްޝަނެއް ގެނެވިދާނެކަން އެފަރާތުން އެބަ އެއްބަސް ވެލައްވާ. އަދި ހާއްސަކޮށް، ވަޒީފާ އަދާކުރި ފަރާތުން ނުވަތަ މައްސަލަ އިސްތިއުނާފް ކުރާ ފަރާތުން އެބަ ފާހަގަ ކުރައްވާ ތިމަންނަމެން ނޯޓިސްތަކެއް ދިނީމޭ. އެ ނޯޓިސްތަކަކީ ވަޒީފާ އަދާކުރުމުގެ ފަހަށް، މާނައަކީ އިސްތިއުފާ ދެވުމުގެ ފަހަށް ފޮނުއްވާފަ ހުރި ނޯޓިސްތަކެއްގެ ވާހަކަ. ތިމަންނަ މި މުސާރަ ދޭށޭ، ތިމަންނަ މި އެލަވަންސެއް ދޭށޭ ކިޔާފަ ރަނގަޅު ވާހަކަ އަޅުމެން ނޯޓިސްތަކެއް ލިބުނު. އަޅުމެންގެ ނުކުތާއަކީ މި ކަންކަން ވަޒީފާ އަދާކުރެއްވުމުގެ ދިޔަ އިރުގަ މި ޑެސިޝަންސްތައް ނެންގެވީމަ، އެކަމާ އެއްވެސް މިންވަރަކަށް ޕްރޮޓެސްޓެއް ކުރައްވާފައެއް ނުވޭ. އެކަމާ އެއްވެސް މިންވަރަކަށް ތިމަންނަ ހައްގު މިންވަރެއް ނޫނޭ ތީކޭ ދަންނަވާފައެއް ނުވެއްވޭ. އެއްވެސް ލިޔެކިޔުމަކުން އެނޫން ގޮތަކަށް ވެސް ދަންނަވާފައެއް ނުވެއްވޭ. އެހެންވީމަ، އެފަރާތުން ވެސް މި ލިޔުމުގެ މައްޗަށް ބިނާކޮށް، އަޅުމެން މި ނެގޭ ޑެސިޝަންތަކަކީ ރަނގަޅު ޑެސިޝަންސްތަކެއް ކަން އެފަރާތުން ވަނީ ގަބޫލު ކުރައްވާފަ. ކޮންމެ މަހެއްގަސް މުސާރަ ކިޔުމުގެ ކުރިން އެއްވެސް ވަރަކަށް ނެތްތޯ އެކަން ފާހަގަކުރައްވާފައެއް؟ އެފަރާތުން ނެތް ފާހަގަކުރައްވާފަ. އެންމެ ފުރަތަމަ ނޯޓިސްއެއް ގޮތަށް އެފަރާތުން ފޮނުއްވާފަވާ ނޯޓިހަކީ، މި ރެޒިގްނޭޝަން ނޯޓިސް. އޭގެ ކުރިއަކަށް އަޅުމެންނަކަށް ނޯޓިސްއެއް ދެއްވާފައެއް ނުވެއްވޭ. މިދެންނެވިހެން ފަހުން އެފަރާތުން އެ ފޮނުއްވި ފަދަ ލިޔުމަކުން ނޯޓިސް ދެއްވާފަކަން ފެންނާކަށެއް ނެތް އަޅުމެންނަކަށް. އެއީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ވެސް ނިންމަވާފަ ނިންމުމަކަށް. އަޅުމެން ދެކޭ ގޮތުގަ މި ލިޔުމުގެ މައްޗަށް ބިނާކޮށް، މި އެއްބަސްވުމަށް ގެނައުނު ބަދަލެއްކަން އެބަ ބަލަން އެބަޖެހޭ. އަދި އެ ބަދަލުގެ މައްޗަށް ބިނާކޮށް، ވަޒީފާ ދިން ފަރާތަށް އޮތް ޑިސްކްރިޝަނަރީ ބާރެއްކަން ހާލަތުގެ މައްޗަށް ބިނާކޮށް، އަދި ވަޒީފާ އަދާކުރި ގޮތުގެ މައްޗަށް ބިނާކޮށް، މިފަދަ ޕޭ ރިޑަކްޝަނެއް ގެނައުން. އެހެންވީމަ އެ ސަބަބަށްޓަކާ އަޅުމެންގެ ފަރާތުން ދެކޭ ގޮތުގަ މި ޕޭ ރިޑަކްޝަނަކީ ރަނގަޅު ސައްހަ ގޮތުގަ އަދި ގާނޫނުގަ ހާއްސަ ގާނޫނުގަ ބަޔާންކުރާ ހާއްސަ އުސޫލުގެ ތަރަހައިގެ ތެރެއިން އަޅުމެން ގެނެވިފާ ބަދަލެއް ކަމަށް ފާހަގަކުރަން. ޝުކުރިއްޔާ. މި 19 މާޗުގެ 2020 ވަނަ ދުވަހު ވެވުނު އެއްބަސްވުމުގެ މި ހަތަރު ކަމެއް މައިގަނޑު މިއޮތީ. އެ ހަތަރު ކަންތަކަށް އެއްފަހަރާތޯ އަމަލު ކުރެވޭ ނޫނީ ވަކިވަކިން ކަންތައްތަކަކަށްތޯ ކިހިނެއްތޯ އަމަލު ކުރެވޭ؟ އެ ލިޔުމުގަ ބަޔާންކުރާ ކަންތަކުގެ ތެރެއިން އަޅުމެން އަމަލުކުރީ ވަޒީފާގެ ސްކޯޕަށް، މަސައްކަތުގެ ވަގުތަށް އަޅުމެން ބަދަލު ގެނައި. މިހާރު އެތަނުން މިއޮތީނުތޯ ދެން އެކެއް ދޭއް ތިނެއް ޖަހާފައެއް ނުހުރީ. އެތަނުން ކޮން ކަމަކަށްތޯ ތިބޭފުޅުން؟ އަޅުމެންނެއް ޕޭ ލީވްއަކަށް އަޅުމެން ހަމަ އެންމެ ފަހުން ދުވަހު ބޭއްވުނު އަޑުއެހުމުގައި ވެސް ފާހަގަކުރިން. މިހާރު މިހިރީ ތިފަރާތަށް އެޅިދާނެ ފިޔަވަޅުތަކެއް ކަމަށް ތި ވިދާޅުވަނީ ތި އެއްބަސްވުމަށް އިތުރު ކުރި ކަންތައްތަކެކޭ. އެހެން ވެއްޖިއްޔާމު އެކަންތައްތައް ތެރެއިން ތިބޭފުޅުން ނެންގެވި ނުވަތަ އެޅުއްވި ފިޔަވަޅެއް އެފަރާތަށް އަންގާފަ އޮންނާނެތޯ؟ ކޮން ފިޔަވަޅެއްކަން މި އަޅުއްވަނީ މިހެން ވެގެންނޭ. މީގެ ދަށުން މިވެނި ފިޔަވަޅެކޭ މި އަޅަނީ. ތިމަންނަ މި ކުންފުނި ނިންމައިފީމޭ މިސާލަކަށް ނޯ ޕޭ ދެންޏާ ނޯ ޕޭ ދޭން، މުސާރަ ކަނޑަންޏާ މުސާރަ ކަނޑަން، މިގޮތަށް މި ވަކި ކަމެއް އެންގެވިންތޯ؟ އާދެ، އަޅުގަނޑު މި ހަމަ ތި ސުވާލަށް މި ޖަވާބު ދެނީ. އިސްވެރި ފަނޑިޔާރު، އަޅުމެން މި ލިޔުމުގެ ޒަރީއާއިން އަޅުމެން ލިބިދެވޭ ބާރުގެ ދަށުން އަޅުމެން ގެނައި ބަދަލަކީ މުސާރަޔަށް ގެނައި ބަދަލު އެއްކަމަކަށް، ދެވަނަ ކަމަކަށް އެފަރާތުގެ ވަޒީފާ އަދާކުރަމުން ދިޔަ ގޮތަށް ގެނައި ބަދަލު. ނުވަތަ އަދާކުރަމުން ދިޔަ މަސައްކަތަށް ގެނައި ބަދަލު. އެއިން ކޮންމެ ބަދަލެއް އެފަރާތަށް ވާނީ އެނގިފަ، އަދި އެނގިފަކަން އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު މި ދަންނަވަނީ، ތި ވިދާޅުވަނީ މި އެއްބަސްވުމުން، މި އެއްބަސްވުމެއްކަން ތި ބޭފުޅުން ތި ވިދާޅުވަނީ. އަނެއް ފަރާތު ވިދާޅު ނޯޓިސްއެކޭ. މިއިން ދޭހަވޭތޯ މި ހުރިހާ ކަމެއް އެއްފަހަރާ މީހެއްގެ މައްޗަށް ކުރާނީ ކަމަށް؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މީހަކަށް ނޯ ޕޭ ދީފަ ހުރެފަ ދެން އޭނަގެ މުސާރަ އަނެއް މަދު އުނި ކުރާނެ ކިހިނެއްތޯ؟ މީގެން ދޭހަ ނުވާ ނޫންތޯ؟ މީގަ މި ބަޔާން މިކުރަނީ ހާލަތުގެ މައްޗަށް ބިނާކޮށް، ކޮމްޕެނީއަށް އެ ވާހަކަ ނޫންތޯ އަޅުގަނޑު މި ދެންނެވީ. އެހެންވީމަ ކޮން ފިޔަވަޅެއް ހެއްޔޭ އެޅުއްވީ؟ މި ހުރިހާ ފިޔަވަޅެއް އެއްފަހަރާ ހެއްޔޭ؟ ނޫން، ނޫން، ވަކި ވަކިން ހެއްޔޭ؟ ނޫން، ނޫން. އަޅުމެން މީގަ ބަޔާންކުރާ ހުރިހާ ފިޔަވަޅެއް އަޅާފަ ނުވާނެ. އަޅުމެން އަޅާފަވަނީ އެންމެ ދެ ފިޔަވަޅެއް. އެއީ މުސާރަޔަށް ގެނެވުނު ބަދަލު އަދި މަސައްކަތުގެ ސްކޯޕަށް ގެނެވުނު ބަދަލު. އެކަން އެފަރާތަށް އެނގޭނެ، އެފަރާތަށް އެނގިފައިވެސް ވާނެ. އަޅުގަނޑު ހަމަ ކުރިން އަޑުއެހުމުގަވެސް ފާހަގަކުރިން ކޮވިޑް ދުވަސްވަރު. ކޮބާ ސްކޯޕަށް ގެނެވުނު ބަދަލަކީ؟ އެންމެ ފުރަތަމަ އެފަރާތް އަސްލު ހަޔަރ ކުރެވިފަ ވަނީ އަޅުގަނޑު ހަނދާން މާކެޓިންގެ ވަޒީފާއަކަށް. ފަހުން ކޮމްޕެނީގެ ފަރާތުން އެއްވެސް ޓޫރިސްޓެއް ރާއްޖެއަކަށް ނުގެނެވޭ، ބޯޑަރުތައް ބަންދު ކުރެވިފަ ރިސޯޓް އެއްކޮށް ހުއްޓިފަ ވަނީ. ދެން ކުންފުނީގެ އެހެން ސިސްޓަ ކޮމްޕެނީސްތަކުގެ މި ވިޔަފާރީގަ ކޮމްޕެނީގެ މުވައްޒަފުން ޝާމިލް ކުރެވިފަވޭ. އޭގެ ތެރޭގަ ޓްރޭޑިންގެ ވިޔަފާރީގަ މުވައްޒަފުން ބައިވެރިވެލައްވާފަކަން ފާހަގަކޮށްލަން ބޭނުން. އެފަރާތުން ވެސް އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެކަން ކުރައްވާފަވޭ. އެފަރާތުން އަމިއްލަ ރުހުމުގަ އެ މަސައްކަތް ކުރައްވާފަ އެބަވޭ. އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ ނުކުތާއަކީ އަޅުގަނޑު ކުރީ އަޑުއެހުމުގަވެސް ފާހަގަކުރިން ކޮވިޑް 19ގެ އިރުގަ ކޮންމެ ރެޔަކުވެސް ކޮމްޕެނީގެ ސީއީއޯ އިސް ވެރިންނަށް އޭގެ ތެރޭގަ އިސްތިއުނާފް ކުރާ ފަރާތް ވެސް ހިމެނޭ. ހުރިހާ ފަރާތްތަކާ ޒޫމް ކޯލް ކުރައްވާ. އެ ކޯލްގަ މި ކޮމްޕެނީ ހިންގެވުމުގަ މި ގެންނަވާ ބަދަލުތަކާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކަންކަން ކުރައްވާ ގޮތް ވަރަށް ތަފްސީލުކޮށް މުވައްޒަފުންނަށް ކިޔާދެއްވާފަ އެބަވޭ. މިކަންކަމަކަށް އެފަރާތުން އިންކާރެއް ނުކުރައްވާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ މަސައްކަތް ކުރިކަން، މަސައްކަތް ކުރީ ރުހުމުންކަން، އަދި ވަޒީފާ އަދާކުރައްވަމުން ދިޔައިރުގަ މިއިން އެއްވެސް ޝަކުވާއެއް ތިމަންނަ ނުކުރާކަން. ޓްރައިބިއުނަލް މަރުހަލާގަވެސް އަދި މި އަޑުއެހުމުގަވެސް އެފަރާތުން އެކަންކަމަކާ ގުޅިގެން މި އިންކާރެއް ނުކުރައްވާ. އަޅުމެން ދެކޭ ގޮތުގަ އެގޮތަށް އިންކާރު ނުކުރެއްވުމުން އަޅުމެން އެ އަމަލު ކުރި ގޮތުގެ މައްޗަށް ބިނާކޮށް އެފަރާތުން އެކަންކަމަށް ރުހިފަވާކަން ބަލަން ޖެހޭ އެބަ. ޝުކުރިއްޔާ. ދެން މި ގާނޫނުގަ އެފަރާތުން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވި އަޅުގަނޑު 9 ވަނަ މާއްދާގަ އެ ބުނާ ހާލަތްތައް އިޖުރާއަތްތައް އެ ފޮލޯ ކުރެއްވިތޯ؟ 9 ވަނަ މާއްދާގަ ބަޔާން މި ކުރަނީ އެފަރާތުން ފާހަގަކުރެއްވި 9 ވަނަ މާއްދާއާ ހަވާލާދީ ހަމައެކަނި ކޮވިޑޭ ކިޔާފަ އަޅުމެންނަށް ފިޔަވަޅުތަކެއް ނޭޅޭނެ. މައުޟޫޢީ ގޮތުން އަޅުމެންނަށް ސީދާ އެ ސަބަބު މެދުވެރިވާކަން އަޅުމެން އެބަ ޖެހޭ ސާބިތުކޮށްދޭން. ސަބަބު ހަގީގަތުގަ އަޅުމެންނަށް މެދުވެރިވާން އެބަ ޖެހޭ. ޓްރައިބިއުނަލުން ބެއްލެވި ޓެސްޓަކީ އަޅުމެން ކޮމްޕެނީއަކީ، އަދި އެފަރާތުންވެސް މި ފެކްޓަކަށް އިންކާރެއް ނުކުރައްވާ، ކޮމްޕެނީއަކީ ރިސޯޓް ހިންގި ކޮމްޕެނީއެއް. ރާއްޖޭގެ ބޯޑަރުތައް އެކުގަ ބަންދުކުރެވުނުކަން ޕަބްލިކް ޑޮމޭންގަ ހުރި ލިޔެކިޔުންތަކުން ވަރަށް ސާފުކޮށް ފެންނަން އެބަ. ކޮމްޕެނީގެ ހުރިހާ މަސައްކަތެއް، ހުރިހާ ބިޒްނަސް އެކްޓިވިޓީތަކެއް އެކުގަ ހުއްޓިގެން ދިޔަކަން ވަރަށް ސާފުކޮށް ފެންނަން އެބަ. އެ ފެކްޓަކަށް އެފަރާތުން އިންކާރެއް ނުކުރައްވާ. އެ ސަބަބު މައްޗަށް ބިނާކޮށް، ކޮވިޑް 19އާ ގުޅިގެން ހާއްސަކޮށް 9 ވަނަ މާއްދާގެ ބަޔާންކުރާ ހާލަތު އަޅުމެންނަށް ދިމާވެފަވާކަން ދެފަރާތުން، ހާއްސަކޮށް އެފަރާތުން ވެސް ގަބޫލު ކުރައްވާ އަދި ޓްރައިބިއުނަލުން ވެސް މިދެންނެވިހެން އެ ފެކްޓްތަކުގެ މައްޗަށް ބިނާކޮށް ކޮމްޕެނީ ހާލަތު މެދުވެރިވެފަވާކަން ބައްލަވާފައިވޭ. މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މި 9 ވަނަ މާއްދާގެ އެ ބުނާ ގަވާއިދު ހެދިފަތޯ ވަނީ؟ އަޅުގަނޑަކަށް ސީދާ ބަލައެއް ނުލެވޭ. އެހެންނަމަވެސް އަދި އެކަން ބަލާލުމަށްފަހު އަޅުގަނޑު ކޯޓަށް ހިއްސާކޮށްލީސް. އިޖުރާއަތު ފޮލޯ ނުކުރެއްވި ވިދާޅުވީމަ 9 ވަނަ މާއްދާގެ މި ބުނަނީ މި ގާނޫނު އަމަލުކުރަން ފަރާތަށް 14 ދުވަހު ތެރޭގަ 46 ވަނަ މާއްދާގަ ބަޔާންކުރާ ކަމާބެހޭ ވުޒާރާއިން އެކުލަވާލާ ދިވެހި ސަރުކާރު ގެޒެޓުގަ ޝާއިޢުކުރަންވާނެ ކަމަށް އެ ގަވާއިދު. ދެން އެ ގަވާއިދުގަ ކަމަށް އަޅު މި ގަބޫލުކުރަނީ އެ ވިޔަފާރިއަށް ނުރަނގަޅު އަސަރުކޮށްފަ އެ ކިހިނެއްކަން ދެނެގަނެވުނު. އެހެންވެ އޭތި ސާބިތުވޭތޯ ނުވަތަ އެކަން އެ ފޮލޯކޮށްފައިތޯ ބަލަން ވެގެން އަޅު މި ދެންނެވީ. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ގަވާއިދު އެބައޮތްތޯ؟ މި ކުރީގަސް އެހެން މައްސަލަ، އަޅުން ހާޒިރު އެހެން މައްސަލައެއް ތި ނުކުތާގަ ބަހުސް ކުރެވުނު ގަވާއިދެއް ގެޒެޓް ކުރެވިފަ ނުވާކަން އެ ގަޒިއްޔާގެ ތެރެއިން ވެސް ދެފަރާތު ވެސް އެއްބަސްވެވިގެން ދިޔަ. އަޅުން ފާހަގަކުރަން ބޭނުންވި ނުކުތާއަކީ އަޅުމެން ކުރި ދިރާސާގެ އޭގެ މާނައަކީ ވިޔަފާރިއަށް ނުރަނގަޅު އަސަރު ކުރާކަށް ކުންފުނިން އަމިއްލައަށް ކަނޑައަޅަންވީ ތިމަންނަމެން ނުރަނގަޅު އަސަރެއް ކޮށްފި. ގާނޫނު ބުނަނީ މި އިޖުރާއަތު ފޮލޯ ކުރަން، އެކަމަކު ގަވާއިދެއް ނެތް. އެހެމަ ވަޒީފާ ދޭ ފަރާތުން އަމިއްލައަށް ކަނޑައަޅަންވީ ތިމަންނަމެންނަށް މިހާރު މި ނުރަނގަޅު އަސަރު ކޮށްފަ ކަމަށް، ފުރަތަމަ ކަމަކަށް. ދެން ދެވަނަ ކަމަކަށް މި ތިބޭފުޅުން ތި ވަކާލާތު ކުރައްވާ ގޮތަށް މި ހަވާލާ ދެއްވާ 19 މާޗުގެ ތި ލިޔުމުގަ އެއްގޮތުން އެ ކަންތައްތައް ވަޒީފާ ދޭ ފަރާތުން ބޭނުންވީމަ މި މުސާރަ ވެސް އެ މަދުކުރާ ހާލަތުގަ އެކި ފަހަރު އެކި ވަރަށް އެ ވަކި މިންވަރެއް ކަނޑަނޭޅި. މިހާރު މި އެއްގޮތުން އަޅުގަނޑަށް ވެސް ދޭހަވޭ މާލީ ހާލަތަށް ރިއާޔަތް ކޮށްގެން އަނެއް ބަދަލުތަކެއް އަތުވެދާނެ ކަމަށް އެބަ ދޭހަވޭ. އެހެމަ އެ ދަލާލަތު ކޮށްދޭން ވެގެން މި ބުނަނީ ގަވާއިދުގަ އެ ވާހަކަ އޮންނަން ޖެހޭނެ ކަމަށް ގާނޫނު އެ ބުނަނީ. އެހެމަ އެއެއް ނެތް. އެ ނެތް ހާލަތުގަ ތިބޭފުޅުން އަމިއްލައަށް ހަމަ މުސާރައެއް ޖަމާކުރަންވީ ހެއްޔޭ އެކި މަހު އެކި ވަރު؟ އެ ކިހިނެއް އެ ކަނޑައެޅީ އަސްލު؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. އަޅުމެން ކުރިން ވެސް ފާހަގަކުރިން، އަޅުމެންގެ ފަރާތުން، ކުންފުނީގެ ފަރާތުން މަސައްކަތް ކުރީ މި ހާލަތާ ގުޅިގެން އެއްވެސް މުވައްޒަފެއް ވަޒީފާއިން ވަކި ނުކުރަން. ކުންފުނީގެ އެތަކެއް ސަތޭކަ ދުއިސައްތަ މުވައްޒަފުން މަސައްކަތް ކުރާއިރު އެއްވެސް މުވައްޒަފެއް އަޅުމެން ވަކިކޮށްފައެއް ނުވެއްވާނެ މި ހާލަތާ ގުޅިގެން. އަޅުމެން މަސައްކަތް ކުރީ އިއްޒަތްތެރި ފަނޑިޔާރުން ވީހާވެސް ވަރަކަށް ކުންފުންޏަށް، ހަގީގަތަކީ ކުންފުންޏަށް އެންމެ ލޯ ލާރިއެއް ވެސް ނުވަންނަކަން، އެއްވެސް ވިޔަފާރީގެ އެކްޓިވިޓީއެއް ނުހިނގާކަން، އެންމެ ޓޫރިސްޓެއް ވެސް ރިސޯޓަށް ނާންނަކަން، ރާއްޖޭގެ ބޯޑަރުތައް ވަނީ ބަންދު ކުރެވިފަކަން. ވަކި މަސައްކަތެއް ކުރެވިގެން، އިންކަމެއް ލިބިގެން އަޅުމެންނަށް މުސާރަވެސް ދެވޭނީ. އެ ހާލަތު އެހެން އޮއްވާ، އަޅުމެން މަސައްކަތް ކުރީ މިދެންނެވިހެން އެހެން މަސައްކަތްތަކެއް ކޮށްފަ، އެކަމާ އެ ވަޒީފާޔަކާ ނުވަތަ އެ މަސައްކަތަކާ އެކަށީގެންވާ މުސާރައެއް ހާލަތުގެ މައްޗަށް ބިނާކޮށް މުވައްޒަފުންނަށް ދިނުމަށް. އެހެމަ އެ ހާލަތަށާ އެ ކުރި މަސައްކަތަށް އަޅުމެން ބަލާފަނި މާކެޓް ރޭޓުން. އެފަރާތުސް ކުރެއްވި މަސައްކަތަކީ ޓްރޭޑިންގ މަސައްކަތް. އެހެމަ އެ އަސާސްގެ މައްޗަށް ބިނާކޮށް އާދެ، އެންމެ ރަނގަޅު ގޮތް. ބަލާފަނި. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތުން ސާފުކޮށްދެއްވަބަލަ. އިސްތިއުނާފް ކުރާ ފަރާތުން އެދިފަ މިއޮތީ 191,300 ރުފިޔާ ނަގާދިނުމަށް. މި އަދަދު ހިސާބުކޮށްފަވާ ގޮތަކީ ކޮބައިތޯ؟ މައިކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެއީ އޭރު ލިބެމުން ދިޔަ މުސާރައިގެ ގޮތުގަ 2500 ޑޮލަރުގެ ރޭޓުން އޭރު މި މާޗް މަހުން ފެށިގެން، އޭޕްރީލް މަހުން ފެށިގެން އެ އަދަދަށް. އަދި އޭގެ ތެރެއިން ލިބިފަހުރި އަދަދުތައް އުނިކޮށްފަ އަޅުމެން އެ މިންވަރަށް ކްލެއިމް ކޮށްފަ ވާނެ. އޭގެ ތަފްސީލު ހުންނާނެތާ ދޯ؟ ލިބިފަހުރި އަދަދުތައް އެނގޭ ގޮތަށް ބަޔާން ކޮށްފަ ވާނެތޯ؟ އާދެ، އެއީ އަޅުމެންގެ މައްސަލައިގެ ހުލާސާގަ ވެސް އަޅުމެން އޮންނާނެ މި ބުނެފަ. އަދި އަޅުމެން އެ ޕޭ ސްލިޕްސްތައް ވެސް ހުށަހަޅާ އެފަރާތުން ވެސް އެކަން އިންކާރު ކުރައްވާފައެއް ނުވޭ. އެއީ އަޅުގަނޑު މައްސަލައިގެ ހުލާސާއެއް ކުޑަކޮށް ކިޔާލަންތޯ މި ޓްރައިބިއުނަލްގެ އަދަދު ގެނެސްގެން އަޅުގަނޑަށް ހަމަ މި ހުލާސާކޮށް ވިދާޅުވެ ދެއްވީމަ ރަނގަޅުވާނެ. އެއީ މި އޭރުގަ ލިބެމުން ދިޔަ 2500 ޑޮލަރު ދިވެހި ރުފިޔާގެ ރޭޓުން ބަލާފަ، މި ރަމަޟާން މަހުގެ އިނާޔަތެއްގެ ގޮތުގަ 21 އޭޕްރީލްގަ މި ދީފައިވާ 3000 ރުފިޔާއާ، 7 މޭ 2020ގަ މާޗް މަހުގެ މުސާރައިގެ ބައެއްގެ ގޮތުގަ ދީފައިވާ 19,000 ރުފިޔާއާ، 31 މޭ 2020ގަ ދީފައިވާ 7400 ރުފިޔާ، 9 ޖޫން 2020ގަ އޭޕްރީލް މަހުގެ މުސާރައިގެ އެއްބައި ގޮތުގަ ދީފައިވާ 15,000 ރުފިޔާ، 17 ސެޕްޓެމްބަރު 2020ގަ ދީފައިވާ 6000 ރުފިޔާއާއެކު ޖުމްލަ 50,400 ރުފިޔާ އުނިކޮށް، ދެން ބާކީ ޖެހޭ މިންވަރު އެކީ. ޑޮލަރު ދިވެހި ރުފިޔާ ބަދަލުކޮށްފަ ވަނީ ކޮން ރޭޓެއްގަތޯ؟ 15.41. މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވި، ދެންމެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވިދާޅުވި ނޫންތޯ މި މުސާރަ މި އުނިކުރުމާ ގުޅިގެން ވަޒީފާއިން ކަނޑާލުމާ ހަމަޔަށް އެއްވެސް ޕްރޮސެސްއެއް ނުކުރައްވައޭ. އެ ތިބޭފުޅުންގެ ވާހަކަ އަޅުގަނޑަށް ދޭހަވީ ނޯޓިސް ދެއްވި ވާހަކައެއް. އެ ތަފްސީލު ކޮށްދެއްވުން. އާދެ، އަޅުމެންގެ ފަރާތުން ދެ ސިޓީއެއް ފޮނުވިން. އެއީ މުސާރަ ހޯދުމަށްޓަކާ ފޯމަލް ދެ ސިޓީ. ވަޒީފާއިން ވަކިވުމަށް ފަހު. އާދެ، ވަޒީފާއިން ވަކިވުމަށް ފަހު ދެ ސިޓީއެއް ވެސް ފޮނުވާފަ ވާނެ. އެހެންނަމަވެސް އޭގެ ކުރީގަ މެސެޖުން ކޮމިއުނިކޭޓް ކުރަމުން ދިޔައީ މުސާރަ ކޮބާތޯ، މުސާރަ ނުދޭނަންތޯ، ތިމަންނައަށް ބާކީ ހުރި މުސާރަ ލިބޭނީ ކޮންއިރަކުންތޯ، މިފަދަ މެސެޖްތަކުން ކޮމިއުނިކޭޓް ކުރަމުން ދިޔައީ ކޮންމެ މަހެއްގަ ވެސް. ޓްރައިބިއުނަލަށް ތީއްޗެއް ހުށަހެޅުއްވިންތޯ؟ އަޅުގަނޑު ސީދާ މިވަގުތު އަޅުގަނޑު މި ރިޕޯޓުން ފެންނާކަށް ނެތް. އެހެންނަމަވެސް އޭގެ ސްލިޕްތަކާ އެކީގަ އަޅުމެން ވާނެ އެ ވާހަކަ ވެސް ޓްރައިބިއުނަލްގަ މެންޝަން ކޮށްފަ. ދެން އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ހަމަ ތި ކުރެއްވި ސުވާލާ ގުޅިގެން ހަމަ އިތުރު ކަމެއް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި އެފަރާތުން ދެއްކެވި ވާހަކަތަކާ ގުޅިގެންނާ އެކީގަ. މިހާރު އަޅުގަނޑުމެން އެ ސިޓީތައް ފޮނުވީމަ ވެސް އޭގެ ރައްދުގަ ނުވަތަ ޖަވާބުގަ ތިއޮތީ މުސާރައިން ވަކި މިންވަރެއް ކޮންމެ މަހަކު ތިމަންނަމެންނަށް ފެންނަ ވަރެއް އުނިކޮށްފައޭ. އެހެން ވިދާޅުވެ އެބޭފުޅުންނެއް ޖަވާބު ނުދެއްވީ ކީއްވެގެންތޯ؟ އުޖޫރައަކީ ވަޒީފާ އަދާކުރާ ފަރާތަށް. އާދެ. ވަޒީފާއިން ވަކިވުމުގެ ކުރިން ފޮނުއްވިތޯ ނޫންތޯ؟ އާދެ، އެބަ ހުރި އިނގޭތޯ ހަމަ މެސެޖުން ފޮނުވާފަ. އެންމެ އަޅު މިދެންނެވި އެއްޗިހި ޓްރައިބިއުނަލަށް ހުށަހެޅުއްވިންތޯ؟ އަޅު ޖެހޭނީ ޗެކް ކޮށްލަން އިނގޭތޯ. ޝުކުރިއްޔާ. މި އަޑުއެހުން ނިންމާލަން ކަމަށް އިނގޭތޯ، މި ކިހާ ވަގުތެއް ގާތްގަނޑަކަށް ބޭނުންތޯ؟ ގާތްގަނޑަކަށް 2-3 މިނެޓުން ނިންމާލެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑު މިއަދު އަޑުއެހުންތައް ނިންމާލަން ކަމަށް މި ގަސްތު ކުރަނީ ދެ ފަރާތަށް ވެސް އެހާ ވަގުތުކޮޅެއް އަރުވާފަ. ކިހިނެއްތޯ އެންމެ ރަނގަޅުތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުމެން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް އިތުރަށް ބޭނުންވާނެ ކަމަށް ބެލެވޭ. ގާތްގަނޑަކަށް 5 މިނެޓާ 10 މިނެޓާ ދޭތެރޭ ފަރާތުން ފަހުން އެކި ގަޒިއްޔާތަކެއް ހަވާލާ ދެއްވޭ. އަޅުމެން އެދެނީ އެހެން ދުވަހަކަށް ޝެޑިއުލް ކޮށްދެއްވުން. އަޅުގަނޑު އެހެންވީމަ، އަނެއް ޚުލާސާކޮށް ވާހަކަ ދެއްކުމަށްޓަކާ، މި އަޅުގަނޑުމެންގެ އިތުރު މައްސަލައެއް އެބައިން ހަމަ 11:45ގަ ފެށޭނެ. އެހެންވީމަ އެކޮށްގެން އިނގޭތޯ އަޅުގަނޑު މި ބެލީ މިއަދު އަޑުއެހުންތައް ނިންމާލެވޭތޯ. އެހެންނަމަވެސް އިތުރު ވާހަކަ މި 10 ވަރަކަށް މިނެޓު ނަންގަވާ ކަމުގަ ވާނަމަ މިއަދަކު އަޅުގަނޑުމެންނަށް ދެން އަޑުއެހުން ނިންމައެއް ނުލެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާ މައްސަލައިގެ އަޑުއެހުމެއް ތާވަލު ކުރާނަން. ދެން އަޅުގަނޑު އެދެނީ ދެ ފަރާތުން ވެސް ހަމަ އެ ތާވަލު ކުރައްވާ ދުވަހަށް މި ދެން އަޅުގަނޑު މިއަދު ހަމަ އޮންނާނީ ހަމައެކަނި ޚުލާސާކޮށް މައްސަލައިގެ ވާހަކަ ދެއްކުން، އިތުރު ކަމެއް ނޯންނާނެ. އެހެންވީމަ އަދި އެ ދުވަހު ވާހަކަ ދައްކަވާއިރުގެ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މިއަދު ވާހަކަ ފައްޓަވަމުން ސާފު ކުރައްވަން ބޭނުންވި ކަންތައްތަކާ ގުޅޭ ގޮތުން ވެސް މި އެ ދުވަހު މި ޚުލާސާކޮށް ވާހަކަ ދައްކަވާއިރުގަ ވާހަކަ ދައްކަވާ މި ނިންމާލަދެއްވުމަށް އެދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. މިހާ ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.